ފޮއްޓަށް އެއްޗެހި އަޅާ. ސަމާސާ ރާގަކަށް ނަވީން ބުނި. އަޅާފިން. އެލީސިއާ ޖަވާބުގަ ބުނި. ޔަގީންތަ އަހަރުމެން މިނިވަންވާނެކަން؟ ނަވީން ޝައްކެއް ނުކުރޭ. އެހާ އުފާވެރި ވާހަކަޔަކަށް ހިތާމަވެރި ނިމުމެއް އަންނާނެ ކަމަކަށް ނަވީނަކަށް ގަބޫލެއް ނުކުރެވޭ. އެ ވާހަކަ ހުއްޓާލާ. ނަވީން ޔަގީންކަމާއެކުގަ ބުނި. އެލީސިއާ އިސްލާމްވާނަންތަ؟ އެލީސިއާއަށް ޖަވާބެއް ނުދެވިގެން އުޅެނިކޮށް، ކްރިސްޓޯސް އަންނަތަން ފެނުނު. އެލީސިއާ އެތަނުން ދިޔަ. ކްރިސްޓޯސްގެ މޫނުމަތިން ފެނުނީ އުފާވެރިކަން. ވަރަށް އުފާވެރި ޚަބަރެއް ދޭން މިއައީ. ކްރިސްޓޯސް ބުނި. ނަވީން ނޭވާ ހިފަހައްޓާލި. މަ މިހާރު ބޭނުންވަނީ ޒޯއީ މުސްލިމަކާ އިންނަން. ތީ ވަރަށް ރަނގަޅު ނިންމުމެއް. ނަވީން ތާއީދު ކުރިއިރުވެސް ހިތް ބިރުގަންނަ ކަހަލަ އިހްސާސެއް ކުރެވުނު. ގްރީސްގަ އުޅޭތަ ވަރަށް ގިނަ މުސްލިމުން؟ އެލީސިއާ ދުރުގަ ބަލަހައްޓައިގެން ހުރިތަން ނަވީނަށް ފެނޭ. އެއީ އުޑުމަތި ބަނަކޮށް އޮތް މެންދުރު ފަހެއް. ފިނިގަދަ ދުވަހެއްވެސް މެ. ގޯތިތެރޭގަ ހުރި ގަސްތަކުގަ ވައިރޯޅި ބީހިލުމުން ފަތްތަކުގަ ހަރުލާފާ ހުރި ފެންތައް ނަވީނާ ކްރިސްޓޯސްގެ ބޮލަށް އޮހެން ފަށާ. އެކަކުވެސް އެކަމަކަށް ސަމާލުކަމެއް ނުދޭ. ދުރުދުރުން އިވުނު ގުގުރީގެ އަޑު މުޅި މާހައުލަށް ފެތުރިގެން ދިޔަ. 1.5%، ކްރިސްޓޯސް ވިސްނާލާފާ ބުނި. ތިހެންވިއްޔާ ވަރަށް ފަސޭހަވާނެތާ ޒޯއީއަށް މީހަކު ހޯދަން. ނަވީން ވަރަށް ހަމަޖެހިލާފާ ބުނި. ކަށަވަރު، ކްރިސްޓޯސް ޖަވާބުގަ ބުނި. ތީވީ އެ މީހަކީ. ނަވީނަށް ހީވީ ބަލަމުން ދިޔަ ފިލްމެއްގެ މަންޒަރު ހުއްޓާލިހެން. ހެލެމުން ދިޔަ ގަހުގެ ގޮފިތަކާ، ދަތުރުކުރަމުން ދިޔަ ކަޅު ވިލާތަކާ، ޖެހެމުން ދިޔަ ވައިރޯޅިއަށްވެސް ސިހުން ލިބުނު ކަހަލަ. ޒޯއީއަކީ ވަރަށް ރީތި ކުއްޖެއް. މިލިއަނަރެއްގެ ދަރިއެއް. އެފަދަ ކުއްޖަކާ ކައިވެނި ކުރެވުމުން ނަވީންގެ ހުރިހާ ހުވަފެނެއް ހަގީގަތަކަށް ހެދޭނެ. އެހެން ނަމަވެސް، އެ ފުރުސަތު ނަވީނަށް ނުލިބޭނެ ކަމުގަ ކްރިސްޓޯސް ބުނި ހިސާބުން ޒޯއީގެ އަތުން ނަވީން ދޫކޮށްލި. އެލީސިއާގެ އަތުގަ ހިފި. ދެން އެނބުރި ދިޔުމެއް ނެތް. އާއްމު އިންސާނުންނާ ނަވީނާ ދެމެދުގަ ހުންނަ ތަފާތަކީ އެއީ. ހަރުދަނާކަމާ ތެދުވެރިކަން. އިންސާފުވެރިކަމާ ބަހުގެ އިތުބާރު. ލޯތްބަކީ ކުޅޭ ކުޅިވަރެއް ނޫން. އޮއްބާލާ ސުވިޗެއްވެސް ނޫން. ދަނޑިވަޅު ރަނގަޅު، ނިކަން ބާރަށް ހީގެންފަ ނަވީން ބުނި. އެކަމަކު، މަށަށް އެނގޭ ތީ ސަމާސާއެއްކަން. މަ ބަލާނީ ތިބުނީ އާނއެކޭ ކަމަށް، ކްރިސްޓޯސް އުފާވެފަ ބުނި. ވާރޭ ވެހިގަތީ ކުއްލިއަކަށް. ކްރިސްޓޯސްއާ ނަވީންވެސް ގޭތެރެއަށް ވަންނަން ދުއްވައިގަތް. އެދިޔަ ބާރުމިނުގަ ގޮސް ޒޯއީގެ ކަންފަތްދަށުގަ ކްރިސްޓޯސް އެއްޗެއް ބުނިތަން ނަވީނަށް ފެނުނު. ދެފައިމައްޗަށް ކޮޅަށް ހުރި ޒޯއީ ހިނިތުންވެފަ ނަވީނަށް ބަލާލިއިރު، އެ މޫނުގެ ކޮންމެ ގުނަވަނެއް ޒޯއީގެ އުފާވެރިކަމަށް ހެކިދިން. ކީކޭ ބުނީ؟ އެލީސިއާ އެހި އަޑު ނަވީނަށް އިވުނު. ނަވީނަށް ލިބުނީ ސިހުމެއް. އެނބުރި ބަލާލިއިރު، ޝައްކުގެ ނަޒަރަކުން އެލީސިއާ ބަލަން ހުރި. އެ އުފާވެރި ހަފްލާގަ ހުނުމުގެ އަޑާ، އޫސަމްސަލުގެ އަޑާ، މިޔުޒިކުގެ އަޑުން ތަނަށް ދިރުން ގެނެސްދީފައިވޭ. ކުޅި ފޮނި ކާނާތަކުގެ މީރު ވަހާ، ސަރުބަތު ގަހުވާގެ ފޮނި ކިރިކިރި ވަހުން މާހައުލުގަ ހުވަނދުލައިފައިވޭ. އެކަމަކު، އެލީސިއާގެ މޫނަކުން ނަވީނަކަށް އެއްވެސް އިހުސާސެއް ނުފެނުނު. އެ މޫނަކީ ތެމާލާފައިވާ ކަނޑެއްގެ ލޮނުގަނޑު ފަދަ، ހުއްޓިފައިވާ ކޯރެއްގެ ފެންގަނޑު ފަދަ. އެހެން ވީ ސަބަބެއް ނެތިއެއް ނޫން. ކްރިސްޓޯސްގެ ގޮތް އެލީސިއާއަށް އަބަދުވެސް އެނގޭ. ނަވީން؟ އެހެން މީހުން އަޅައި ނުގަންނާނެހެން ނަވީނަށް ފުރަގަސްދެމުން އެލީސިއާ ބުނެލި. ކީކޭހޭ ކްރިސްޓޯސް ބުނީ؟ ކްރިސްޓޯސް ހަނާއަޅާލުމުން ނަވީން ހިނގައިގަތް. އެލީސިއާ ބަލަހައްޓައިގެން ހުރި. ނަވީން ދެކެ ލޯބިވާކަން ފާޅުގަ އެލީސިއާ ބުނެފަ އޮތަސް، ކްރިސްޓޯސް ކޮންމެ ކަމެއް ވެސް ކޮށްފާނެ. އެލީސިއާ ހައިރާނެއް ނުވޭ. ޒޯއީއާ ކްރިސްޓޯސް ވަރަށް އުފާވެފަ ނަވީން ގާތުގަ ދެއްކި ވާހަކަތަކެއް އެލީސިއާއަކަށް ނީވޭ. އެކަމަކު، އެމީހުންގެ މޫނުމަތިން އެލީސިއާއަށް ހުރިހާ ޖަވާބެއް ލިބުނު. އިރާދަމުގެ ވަގުތު ނިމެމުން ދިޔައިރު، ހަފްލާވެސް ނިމުމަކާ ހަމަޔަށް އައި. އޭރު ވަރަށް ބޯކޮށް ވާރޭ ވެހޭ. ގެޔަށް އައި މެހުމާނުން މަދުވަމުން ގޮސް ދެތިން މީހުނަށްވި. ނަވީނާ ވާހަކަދައްކާނެ އެއްވެސް ދަނޑިވަޅެއް އެލީސިއާއަކަށް ނުލިބުނު. ނުތަނަވަސްވެފަ ހުރި އެލީސިއާ ހައްތަހާ ބޮޑަށް ނުތަނަވަސްވީ ކްރިސްޓޯސް ވަރަށް ހަރުކޮށް ހިނގާފަ އަންނަތަން ފެނުމުން. އެލީސިއާ، ހިނގާ ދަމާ. ހުރިހާ ކަމެއް އެނގި ހުރެ ނޭނގޭ ކަމަށް ހެދެމުން ކްރިސްޓޯސް ބުނި. ދެން މިކޮޅަކަށް އެލީސިއާ ބޭނުމެއް ނުވާނެ. މިރޭ ދަންވަރު އެބަޖެހޭ މީހަކާ ބައްދަލުކުރަން. ދާ މަގުމަތީގަ ތަފްސީލް ކިޔާދޭނަން. ދޭ ފޮށި ހިފައިގެން އަންނަން. ފޮށި ބަލާ އެލީސިޔާ ހިނގައިގަތް. ވަރަށް ފޫހިވެ، ހިތްދަތިވެފަ ހުރެގެން. އެލީސިޔާގެ މުޅި ހަޔާތުގައިވެސް އެހާ ބޭކާރުވި ކަމުގެ އިހުސާސް ކުރެވުނު ވަގުތެއް ނާދޭ. ލޮލަށް ޖަމާވަމުން ދިޔަ ކަރުނަތައް ހިފަހައްޓަން އެލީސިޔާ ވަރަށް މަސައްކަތްކުރި. ނަވީން ފެންނަ ހިސާބަށް އެލީސިޔާ ދެން އަޔަ ނުދޭނެކަން އެލީސިޔާއަށް އެނގޭ. ނުކުތުމުގެ ކުރިން ހިތް ފުރެންދެން ނަވީނަށް ބަލާލަން އެލީސިޔާ ބޭނުން. ދެން ނުފެންނާނެ ވާހަކަޔާ ހިތްހެޔޮކުރަން އެދެން ވެސް އެލީސިޔާ ބޭނުން. ހަނދާންވާނެ ވަރާ ލޯބިވާވަރު ބުނަން ވެސް ބޭނުން. ކޮޓަރިއަށް ވަދެ ފޮށި ލައްޕާލުމާއެކު ހިފެހެއްޓުމެއް ނެތި އެލީސިޔާއަށް ރޮއެގަނެވުނު. ދެން ހުއްޓައެއް ނުލެވުނު. އިރުކޮޅަކުން ފޯނު ރަނގަބީލުވާން ފެށި. ގުޅަނީ ނަވީން ކަމަށް ހީކޮށް ފޯނު ބަލާލިއިރު ގުޅީ ކްރިސްޓޯސް. އެލީސިޔާ އެ ކޯލަށް ޖަވާބެއް ނުދޭ. ހިތްވަރުކޮށްފަ ލޮލުން ކަރުނަ ފޮހެލި. ފޮށި ހިފައިގެން ހިނގައިގަތް. ނަވީން ހުރީ ދޮރުމަތީގަ. ފޮށި ދޫކޮށްލާފަ ދުވެފަ ގޮސް ނަވީން ގައިގަ އެލީސިޔާ ބައްދާލި. މަ ހިފަހައްޓާ. ވަރަށް މަޑުމަޑުން އެލީސިޔާ ބުނި. ފޮރުވާ. ބުދެއްހެން ނަވީން ހުރި. އެކުގަ ހޭދަކުރި އުފާވެރި ވަގުތުތައް ކަނިވަމުން ދިޔަ އުއްބައްތިއެއްގެ ހުޅުކޮޅު ފަދައިން ނަވީންގެ ލޯ ކުރިމަތީގަ ފިޔަޖަހާލި. ކޮންމެ މީހެއްގެ ހަޔާތަށްވެސް މީހުން އައިސް ގޮސް ވާނެ. ހިތުގަ ޖެހިފައިވާ އަޑަކުން ނަވީން ބުނި. އެލީސިޔާގެ ގޮތެއް މަށަކަށް ނޭނގެ. ގައިމުވެސް މަގޭ ހަޔާތަށް އެތައް މީހަކު އައި. އެންމެންވެސް އެނބުރި ދިޔައީ. އެންމެ މީހަކު ފިޔަވާ. އެއީ އެލީސިޔާ. އެލީސިޔާގެ ފިޔަވަޅުތައް މަގޭ ހިތުގަ އަބަދުވެސް ހަރުލާފަ ހުންނާނެ. ކުރިއަށްވުރެ ބާރަށް ނަވީން ގައިގަ އެލީސިޔާއަށް ބައްދާލެވުނު. ކްރިސްޓޯސް ބުނެފި ޒޯއީއާ އިންނާށޭ. ނަވީން ކިޔާދިން. މަ ނޫނެކޭ ބުނެފިޔާ ދެން ވާނެގޮތް އެލީސިޔާއަށް ރަނގަޅަށް އެނގޭނެ. އަހަރުމެން ދެމީހުން ވެސް މަރާލާނެ. ބައެއް މީހުން ދެކޭ ގޮތުގަ ލޯތްބަށްޓަކާ މަރުވާ މީހުން ހަގީގީ ލޯބިވެރިންނަކީ. އެކަމަކު އެއީ ފިނޑިން. އަހަރުމެން ޖެހޭނެ ލޯތްބަށްޓަކާ ދިރިތިބެން. ދެކޮޅަށް ބުނާނެ އެއްވެސް އެއްޗެއް އެލީސިޔާގެ ދުލަކަށް ނައި. ފޯނު އަނެއްކާ ރަނގަބީލުވާން ފެށި. ދާކަށް އެލީސިޔާ ބޭނުމެއް ނޫން. ނަވީންގެ ގައިން އެލީސިޔާގެ އަތް ނައްޓުވާލީ ނަވީން. އެނޫން އެހެން ގޮތެއް ނެތީ. ދެން ނޭނގެ ދިމާވާނެ ކަމެއް. އެލީސިޔާ ބުނެލި. ގުޑްބައި. ބޯ ވާރޭގެ ތެރޭގަ ކާރަށް އަރައިގެން އެލީސިޔާ ދާތަން ބަލަން ނަވީން ހުރި. ހިތްދަތިވެގެން ގޮސް ލަގޮނޑި އަރުގަ ތާށިވެފަވާ ކަހަލަ. ހިތް ދިރުވާލަން އުޅެގެން އެކަމެއްވެސް ނަވީނަކަށް ނުވި. އެލީސިޔާ އިނީ ކްރިސްޓޯސް ދުއްވަމުން ދިޔަ ކާރުގެ ކުރީ ސީޓުގަ. ހީޓަރު ޖައްސާފަ ހުރުމުން ކާރުގެ އާބުހަވާ ހުރީ ހިތްގައިމު ވަރެއްގަ. ވާރޭ ހައްތާ ބޯކުރި. ކުރިމަތީ ބިއްލޫރިގަނޑުން މެދު ނުކެނޑި ފެންފޮހެމުން ދާއިރުވެސް ކިރިޔާ މަގު ފެންނަކަން. އެލީސިޔާ އެއްވެސް ވާހަކައެއް ނުދައްކާ. މަށަށް އެނގޭ އެލީސިޔާ ތި އިންނަނީ އަނގަ ހުޅުވާލަން ބިރުންކަން. މަގަށް ބަލަހައްޓައިގެން އިން ކްރިސްޓޯސް ބުނި. އެކަމަކު، އެލީސިޔާ މިހާރު ކުރަން ތިދާ މަސައްކަތާ ބެހޭގޮތުން ސުވާލު ކުރަން ޖެހޭނެ. މަރުދެކެ ބިރުގަންނަ މީހުން މިކަހަލަ ވަޒީފާއެއް އަދައެއް ނުކުރާނެ. ބިރުކުޑަ ރާގެއްގަ އެލީސިޔާ ބުނި. މަރުނުވާނެ އެކަކުވެސް ނޫޅޭނެ. މަ މި ހިތަށް އަރަނީ ހުރިހާ ވާހަކައެއް ތެދަށް ކްރިސްޓޯސް ގާތުގަ މަ ބުނީމަވެސް. މަ ބުނާ އެއްޗެއް އެލީސިޔާ އަޑުއަހަންތަ؟ ނުރުހިފަ ތަންކޮޅެއް ބާރަށް ކްރިސްޓޯސް ބުނި. ހަވާލުކުރާ މަސައްކަތެއްގެ ގޮތުން ބައްދަލުކުރަންޖެހޭ މީސްމީހުނާ ޒާތީ އެއްވެސް ގުޅުމެއް ނުބާއްވާށޭ. މަ ނުޖެހޭނެ އެލީސިޔާއަށް އެކަން ހަނދާންކޮށްދޭކަށްވެސް. އޭގެ ނަތީޖާ ދެއްކެމެއްނު. ދިމާވާ ކޮންމެ މީހަކާ ހިތާވާން ވެއްޖިއްޔާ ކިހިނެއް މި މަސައްކަތް ކުރާނީ؟ އެލީސިޔާ އިނގޭނެ އެ ކުށްކުރި މީހުންގެ ތެރެއިން އަހަރެން މާފް ކުރި ހަމައެކަނި މީހަކީ ތީ. އެއްޗެއް ނުބުނެ އެލީސިޔާ އިރުކޮޅަކު އިން. ތިގޮތް އޮންނަންޖެހޭނެ ނަވީނަށްވެސް. އިސްޖަހާލައިގެން އިނދެ އެލީސިޔާ މަޑުމަޑުން ބުނެލި. އޭނަގެ މަސައްކަތަކީ އާރާބަށްވެގެން އުޅުން، ޒޯއީއާ ކައިވެނިކުރުމެއް ނޫން. އެލީސިޔާއަކީ މަގޭ ޕާސަނަލް ސެކްރެޓަރީއަށް ވެފަ، މަ ކިހާ އިތުބާރު ކުރާކަން އެނގޭތީ އޭގެ ނާޖާއިޒް ފައިދާ މިހާރު ތި ނަގަނީ. ކްރިސްޓޯސް ރުޅި ކޮންޓްރޯލް ކުރަމުން އެލީސިޔާ ދިމާއަށް އެނބުރިލާފަ ބުނި. އެނގޭނެ ތިފާޑަށް މަށާ މީހަކު ޖަދަލުކޮށްފިޔާ ވާގޮތް. ކުރިންވެސް މިހާރުވެސް ނަވީނު ކަންތައް އެކުރަނީ މަ ބުނާ ގޮތަށް. ކުއްލިއަކަށް އެލީސިޔާ ހަޅޭއްލަވައިގަތް. އިވުނު ބަރު އަޑަކާއެކުގަ ބިންގަނޑު ގުޑައިގެން ދިޔަ. ކްރިސްޓޯސްއަށް ހުންގާނު ކޮންޓްރޯލް ކުރެވުނީ ކިރިޔާ. ކާރު މައިތިރިވިއިރު، ކުރިމަތީގަ އޮތީ ކޯޗެއްކަމެއް އޭރަކު ކްރިސްޓޯސްއަކަށް ނޭނގެ. ކާރުގެ އަލި އެޅިފަ ހުރީ ހަތަރެސްފައި ޖަހައިގެން އޮތް ބިޔަ މަޚުލޫގެއްގެ ބޮޑު ދެ ލޮލަށް. ކުއްލިއަކަށް ކާރުގެ ބޮނެޓް މަތީގަ އެ އިފްރީތުގެ އަތްތިލައިން ވަކިއަޅުވާލި. ހީވީ ކަރުދާހުން ހަދާފައިވާ ކާރެއްގެ ބޮނެޓް މަތީގަ އުލެއް އަޅުވާފަ ދަމައިގެންހެން. ނަވީންގެ ފޯނަށް ރިންގްޓޯން ލިބޭ. އެކަމަކު އެލީސިޔާ ފޯނެއް ނުނަގާ. ނަވީން ނިންމި ގޮތުގަ ނަވީން ގުޅާފާނެތީ އެލީސިޔާގެ ނަންބަރު ކްރިސްޓޯސް ބަދަލުކުރީ. ގްރީސް ފަދަ ނަވީނަށް ބީރައްޓެހި ރަށެއްގަ ފޯނުން ނުގުޅިއްޖެނަމަ ދެން އެލީސިޔާ ހޯދޭނެ އެއްވެސް ގޮތެއް ނަވީނަކަށް ނޯންނާނެ. ނަވީން ހުރީ ވާރޭ ފެން ފައިބަމުން ދިޔަ ކުޑަދޮރުގެ ބިއްލޫރިގަނޑު ކައިރީގަ. ހޫނު ނޭވާއިން ބިއްލޫރިގަނޑު ފުސްވުމުން ނަވީން އަތުން ބިއްލޫރިގަނޑު ފޮހެލި. ފެންނަން އޮތީ ދުރަށް އޮބާފައިވާ މަގުތަކެއް. އަނދިރިވެފަ ފަޅު. އެލީސިޔާ ވީ ކޮންތާކުބާ؟ ނަވީން ހިތާހިތުން ކިޔާލި. ކާރުގެ ބޮނެޓް ވިއްސައިގެން ދިޔައީ ކޮން ތާކަށް ކަމެއް ކްރިސްޓޯސްއަކަށް ނޭނގެ. އިންޖީނު ނިއްވާލިޔަސް ކާރުގެ ޑައިނަމޯ ހުރީ ދިއްލިފަ. އެލީސިޔާ އަޑުގެ ކޮޅަށް ހަޅޭއްލެވި. ހަތަރެސްފައި ޖަހައިގެން އޭތި އޮތްއިރު، އިންސާނުންނަށް ފެންނަ ފަށުގަ ދުނިޔޭގަ އުޅޭ އެއްވެސް ޖަނަވާރަކާ އެ މަޚްލޫޤު ވައްތަރެއް ނޫން. ރަތްކުލައިގެ ބޮޑު ދެ ލޮލުގަ ކަޅިއެއް ނެތް. ބުމަ ހުންނަ ދިމާގަ ކަށިގަނޑު ހުރީ އުސްވެފަ. މޫނު އެންމެ ވައްތަރީ ކަށްބޮލަކަށް. ބޮލުގެ ނާށިގަނޑު ފެންނަން ހުރިއިރު، ވަރަށް ވަރުގަދަ ދެ ދަޅު ފަޅާފަ ހުރި. ބޮޑު އަނގައިގެ ދަތްތައް ހުރީ މިޔަރުގެ ދަތްތައް ހުންނަހެން ކޮޅު ތޫނުކޮށް. މިނިކާ ވަގަކުގެ ހުންނަ ކަހަލަ ތޫނު ދިގު ހަތަރު ދަތް ވަކިން ފާޅުކޮށް ފެނޭ. އަތުގެ އިނގިލިތައް ބޮޑެތިވެފަ، ވަކިތައް ދިގު. ގައިން ފަޅާފައި ހުރި ކެހެރިތައް ތެމި، ގައިގައި ތަތްލާފައި ހުރި ގޮތުން ސާރިދޯޅަކާ ވައްތަރު ގޮތެއް ހުރި. ކްރިސްޓޯސް އިނީ ރުޅިއައިސްފަ. ކޮންމެ ސިފައެއްގަ އޮތަސް އެ އިފްރީތަކީ ކާކުކަން ކްރިސްޓޯސްއަށް އެނގުނު. ކާރު ނޮޅާ އޮނިގަނޑަށް ހަދާލިޔަސް ކްރިސްޓޯސްއަށް ކަމެއް ނުކުރެވޭނެކަން ވެސް ޔަގީންވި. ކްރިސްޓޯސްއާ ދިމާއަށް އޭތި އަންނަން ފެށުމުން ކްރިސްޓޯސް ކާރުގެ ދޮރު ތަޅުލި. އޭތީގެ ވަކިތައް ދޮރަށް ވައްދާލާފަ ދަމައިގަތް ގޮތަކުން ދޮރުފަތުގެ ހުޅު އިރައިގެން ގޮސް ދޮރު ވިއްސައިގެން ދިޔަ. ރުޅިއައިސްގެން ކްރިސްޓޯސްއާ ދިމާއަށް އޭތި ބަލަހައްޓައިގެން މާނޭވާލާން އޮތްއިރު، ނަފްސާނީ ގޮތުން ކްރިސްޓޯސް ހޯދާފައިވާ ރައްކާތެރިކަމެއް ފިޔަވާ އެ ދެމެދުގަ އެއްވެސް ހުރަހެއް ނެތް. އޭތި ބޭރުކޮށްލާ ކޮންމެ ނޭވާއެއް ޖައްވުގެ ދުންފިންޏާ އެކުވުމުން ދުންކޮޅަކަށް ބަދަލުވެގެން ދޭ. ނިކަން އާދެބަލަ މަށާ ހަމަޔަށް. ކްރިސްޓޯސް ރުޅިއައިސްފަ ނިކަން ބާރަށް ބުނި. މިހިރީ މަ. އެލީސިޔާ ހަޅޭއްލަވާ ވަރުން އެލީސިޔާ ދިމާއަށް އޭތި ހޭރިގަތް. އަޑު ގަދަވެފަ ތޫލި. ކާރުގެ ކުރިމަތީ ބިއްލޫރިގަނޑުގަ ރެނދުލި. ކްރިސްޓޯސްއަށް ވެސް ޖެހުނީ ކަންފަތުގަ އަތްއަޅަން. ވަގުތުން އެލީސިޔާގެ އަޑު ކެނޑުނު. އެލީސިޔާ ގަސްތުގަ ހުއްޓާލީކީ ނޫން، ބިރުން ހޭނެތުނީ. ކަލޭ ޖެހޭނީ ރުޅިއައިސްގެން ގޮސް ރޫޅެން، ކްރިސްޓޯސް ރުޅިއައިސްފަ ބުނި. ނީނދެވޭނެ ޒޯއީއަކަށް، ފުރަތަމަ ޖެހޭނީ މަ މަރާލަން. އޭތީގެ ކަރު ދިގުކޮށްލާފަ މޫނު ގެނެސް ކްރިސްޓޯސްގެ މޫނުގަ ޖެހޭ ހިސާބުގަ މަޑުކޮށްލި. އެ މޫނުން ކްރިސްޓޯސްއަށް ދުވީ ފަރު ވަހެއް. އަނގުރު ދެލޮލުގެ ހޫނުކަން ކްރިސްޓޯސްއަށް އިހުސާސް ކުރެވުނު. ވަރަށް ވޭތަ މަރުވާހިތް؟ ފަހަތަށް ޖެހިލަމުން ކޮޅު ދެކަފިވެފައިވާ ރަތްކުލައިގެ ދޫ ނެރެލާފަ އޭތި އެހި. މަގޭ ބާރުތައް އެނބުރި އަންނަންދެން ކެއްކޮށްލާ. އެ ދުވަހުން ކަލޭ ރައްކާތެރި ކޮށްދޭނެ އެކަކުވެސް ނުހުންނާނެ. ފުރަތަމަ ކަލޭ ރައްކާތެރިކޮށްދޭނެ މީހަކު ހޯދާ. ކްރިސްޓޯސްގެ ރާގު ހަރުކަށި. ތަންމިނަށް އަނގަ ހުޅުވާލާފަ ކްރިސްޓޯސް ހަޅޭއްލަވައިގަތް ވަގުތު ކްރިސްޓޯސްގެ ދެލޯ އެއްކޮށް ކަޅުކުލައަށް ބަދަލުވި. އަނގައިން ނުކުތީ ރަތްކުލައިގެ ދުމެއް. މޫނުގެ ނާރުތައް ކަޅުކުލައިން ފުއްޕާލި. ކާރުގެ ވަށައިގެން އަލިފާންކަނި ބުރައިގެން ދިޔަ. އެ މަހުލޫގު ފަހަތަށް އަރިއަޅާލި. ސީޓް ބެލްޓް ނެއްޓުމަށްފަހު ކްރިސްޓޯސް ކާރުން ފޭބި. ވެއްޓިފައި އޮތް މަހުލޫގު ކްރިސްޓޯސްއަށް ބަލާލާފަ ކުރިޔަށްވުރެ ބާރަށް ހޭރިގެންފާ މައްޗަށް އަރައިގެން ދިޔަ. އޭތީގެ ފަހަތުން ހައެއްކަ އަލިގުޅަ ދިޔަ. ފަހަތުން ދިޔައީ ކްރިސްޓޯސް ނޯކަރުންގެ ގޮތުގަ ގެންގުޅޭ ޖިންނިތައް. އާރާ ބަލިކުރެވޭހާ ބާރު އެ ޖިންނިތަކުގެ ނުހުންނާނެކަން ކްރިސްޓޯސްއަށް އެނގޭ. އެހެން ވިޔަސް އާރާބަށް ފިލާވަޅެއް ދޭން ކްރިސްޓޯސް ބޭނުންވީ. އަލިގުޅަތައް ލޮލުކޮޅަށް އޮބާލުމުން ތަނަށް ހަމަހިމޭންކަން ވެރިވި. އެލީސިއާ އޮތީ ސީޓުމަތީގަ ހަރަކާތް ހުސްވެފަ. ކްރިސްޓޯސް ކާރަށް އަރާ ސްޓާޓް ކުރަން އުޅެ އުޅެ އެކަމެއް ނުވި. ރުޅިއައިސްގެން ނިކަން ބާރަށް ހުންގާނުގަ ތަޅައިގަތް. އިރު އެރިއިރުވެސް އުޑުމަތި އޮތީ ބަނަކޮށް. އެހެން ނަމަވެސް، ކުޑަ އިރުކޮޅެއްގެ ތެރޭގަ އުޑުމަތި ސާފުވެ، އިރުގެ ފަނޑު ދޯދިތައް ބިމުގަ ބޮސްދޭން ފެށި. ޒޯއީ ކޮޓަރިން ނުކުތީ ނަވީން ކޮފީ ގިރާ އަޑަށް. ފަށުވި ފޭރާމުގެ ތުނި ނިދާ ހެދުމުގަ ފަރުވާތެރިކަމާއެކުގަ ފައިއަޅަމުން ޒޯއީ އަންނަތަން ބަލަން ނަވީން ހުރި. ހިނިތުންވާން ބޭނުން ނުވިޔަސް ހިނިތުން ވެގެން. ހެނދުނު ތެދުވާ ވަގުތު ޒޯއީއަށް ހިނގެނީ ތަންކޮޅެއް މަޑުމަޑުން. ބަލައިގެން، ނަވީން ބުނި. ކޮބާ މަށަށް؟ މޭޒު ކައިރީގަ ހުރި ގޮނޑިއެއް ދަމާލަމުން ޒޯއީ ބުނި. ނަވީންގެ ކޮފީތަށި ޒޯއީއަށް ދިއްކޮށްލި. ޒޯއީ ފުރަތަމަ ހިފަހައްޓާލީ ނަވީންގެ އަތުގަ. ނަވީން ދެކޭ ގޮތުގަ ޒޯއީގެ ކުށެއް ނެތް. ކުޑަމިނުން ކުރިމަތީގަ ހުރީ ކާކުކަމެއްވެސް ޒޯއީއަކަށް ނޭނގެ. ޒޯއީގެ ހިތް ވިންދުޖަހަނީ ނަވީނަށްޓަކައެއް ނޫން. އެ ލޯބި އަދި މާސޫމް އަންހެންކުއްޖާއަށްޓަކާ ނަވީންގެ ހިތުގަ ހަމްދަރުދީ އުފެދެނީ އެހެންވެ. މަގޭ ޖާދޫގަރު، ކޮފީތަށީގަ ހިފަމުން ޒޯއީ ބުނި. ފެނުނު ފުރަތަމަ ފަހަރު މަގޭ ހިތް މޮޔަކޮށްލީ ކިހިނެއްކަން މަށަށް އެނގޭ. އެކަމަކު، ބައްޕަގެ ރުހުން ހޯދީ ކިހިނެއްކަމެއް އަދިވެސް ނޭނގެ. ބައެއް ސިއްރު ރަނގަޅުވާނީ ސިއްރެއްގެ ގޮތުގަ ކަފުންކޮށްފަ ބޭއްވިއްޔާ. އެހެން ތައްޓެއް ނަގާ ކޮފީ އަޅަމުން ނަވީން ބުނި. ދެން އެންމެ ރަނގަޅު. ކައިވެނި ކުރާ ފަހުން މަށަކީ ޒޯއީ ހީކުރި ކަހަލަ މީހަކަށް ނުވެއްޖިއްޔާ ދެނޯ. ކިޔާއަޑު އަހަމެއްނު މީހެއްގެ ގޮތް އެނގޭނީ ކައިވެނި ކުރީމައޭ. ޒޯއީ ވިސްނާލި. މޫނުމައްޗަށް ވެއްޓުނު ފަން އިސްތަށިކޮޅު ރީތިކޮށްލާފަ ރަކި ގޮތަކަށް ނަވީނާ ދިމާއަށް ބަލާލި. އެއީ، ކިރިޔާވެސް ނުވިސްނާ ހުރެއްޖެނަމަ، އެ ބިޔަ ބާނީގެ ތެރެއަށް މީހަކު ޣަރަގު ކޮށްލަފާނެ ކަހަލަ ފުން ކަޅިރަވެއް. ދެންމެ އެނދުން ތެދުވެގެން އައި ނަމަވެސް، އެ ސާދާ މޫނުގަ ވަނީ ތާޒާކަން. މަ ލޯބިވީ އާރާބްގެ މިޒާޖު ދެކެ އެކަންޏެއް ނޫނޭ މޮޔަގަނޑާ. ލާނެތް ރާގެއްގަ ޒޯއީ ބުނި. ތި ލޮލާ، ހީލާ ގޮތާ، ވާހަކަދައްކާ ރާގާ، އަޑާ، ތި ހިތްހެޔޮކަމާ، މިހެން ގޮސް ހަމަ ކިޔަންވި ކިޔަންވި. މަގޭ ނޭވާ ހުސްވެދާނެ އެކަމަކު ތައުރީފު ހުހެއް ނުވާނެ. މަށަށް އެނގޭ ތީ ކާކުކަން. ޒޯއީގެ ފޯނު ރަނގަބީލުވާން ފެށީ އެވަގުތު. އަޑު އަންނަނީ ކޮޓަރިން ކަމުގަ ވީތީ، އިށީނދެގެން އިނުމަށް ޒޯއީއަށް އިޝާރާތްކޮށްފަ ނަވީން ގޮސް ފޯނު ހިފައިގެން އައި. ޑެޑީ، ފޯނު ދިއްކޮށްލަމުން ނަވީން ބުނި. ޒޯއީ ވާހަކަދައްކަން ފެށި. ގްރީކް ބަހުން. ދެތިން އެއްޗެއް ބުނެލާފަ ނަވީނަށް ފޯނު ދިއްކޮށްލި. ބައްޕަ ބުނި ކީއްވެގެންހޯ ފޯނު ނުނަގަނީ؟ ޒޯއީ ސުވާލު ކުރި. ނަވީންގެ ފޯނު އޮތީ ކޮޓަރީގަ. އަޑު ނީވުނީ އެހެންވެ. ގޭގަ އޮތް ކާރަށް އަރައިގެން ވަރަށް އަވަހަށް އާދޭ. ނުތަނަވަސްވެފަ ކްރިސްޓޯސް އެދުނު. ޑްރައިވަރަށް އެނގޭނެ ދާންވީތަން. ޒޯއީ ނުގެންނާތި. އިތުރު އެއްޗެއް ނުބުނެ ކްރިސްޓޯސް ފޯނު ކަނޑާލި. އެ ކޯލާ ބެހޭގޮތުން ޒޯއީ ސުވާލު ކުރި. ވަރަށް އަވަހަށް އަންނާށޯ. ނަވީން ހިނގައިގަންނަމުން ބުނި. މަވެސް ދާނަން. ތަށި ބަހައްޓާފަ ޒޯއީ ތެދުވި. ޒޯއީއަކަށް ނުދެވޭނެ. ބުނުން ނޫން ގޮތެއް ނަވީނަކަށް ނެތް. ބައްޕަ ބުނި ޒޯއީ ނުގެންނައްޗޭ. އެޔޯ؟ ހައިރާންވެފަ ޒޯއީ ސުވާލު ކުރި. ކިހާ ދެރަކަމެއް؟ ޒޯއީގެ ނުވިސްނޭކަމަށްޓަކާ ހައިރާންވާ ކަހަލަ ރާގެއްގަ ނަވީން ބުނި. ތިވަރުން ކިހިނެއް ޒޯއީގެ ކައިވެނީގަ ބައްޕަ ސަޕްރައިޒެއް ދޭނީ؟ ޒޯއީ ހީގަތް. އަދި ނުދާން ނިންމި. ނިކަން އަވަހަށް ތައްޔާރުވެލައިގެން އައިސް ނަވީން ކާރަށް އެރި. އެތައް އިރަކު ދުއްވުމަށްފަހު އުސް މަގަކަށް ކާރު އަރަން ފެށި. އެއްފަހަރާ ދެ ކާރަށް ކިރިޔާ ދެވޭވަރުގެ އެ ހަނި މަގުގަ ދުވާރެއް ނެތް. ތަޅުންގަނޑު ރާނާފަ އޮތީ އެކި ވަރުވަރަށް ފުނޑުކޮށްފައިވާ ހިލައިން. ނަތީޖާގެ ގޮތުން ކާރުގެ ފުރޮޅެއް ނުކައްސާ. ތަފާތު ފެންވަރުގެ ގެތައް ގިނަ ތޮއްޖެހިފާވާ ހިސާބެއް. މަކުނުވާ ފުރާފާ އޮތްހެން ކަރަންޓު ނަރުތައް އެގޮތް މިގޮތަށް ދަމާފާ އޮތް. މަގު ހިމަވަމުން ގޮސް ކިރިޔާ ކާރަށް ވަދެވޭ ހިސާބަށް ގޮސްފަ ވަރަށް ރީތި ގެޔަކަށް ކާރު މަޑުކުރި. އެގެއަށް ވަނުމަށް ޑްރައިވަރު އެދުނު. ހުޅުވިފާ ހުރި ދަގަނޑު ގޭޓުން އެތެރެއަށް ނަވީން ވަން. އިމާރާތް ހުރީ އެތެރޭގަ. މުޅި ގޯތީގަ ހައްދާފާވާ ފެހިކަން ގަދަ ވިނަގަނޑުގެ ބައެއް ދިމަދިމާގަ ކުޑަކޮށް ފެންހެދިފާ އޮތް. ހިނގަން އޮތް ސަރައްކާލީގަ ތަންކޮޅެއް އުސްކޮށް ގާތުރާފާ ވާއިރު، ދެފަރާތުގަ އެކި ވައްތަރުގެ ފިނިފެންމާ ހައްދާފާ ހުރި. ވަރަށް ތާޒާ ވަހަކުން މާހައުލުގަ ހުވަނދު ދެވިފާވޭ. ފުން ނޭވާއެއް އެތެރެއަށް ދަމާލުމަށްފަހު ނަވީން ހިނގާގަތް. ދޮރުގަ ޓަކިޖަހަން އަތް އުފުލާލި ވަގުތު ކްރިސްޓޯސް ދޮރު ހުޅުވާލި. ނަވީނަށް ފެނުނީ ހިތަށްވެސް ނާރާ ކަހަލަ މަންޒަރެއް. އެރޭ. ބިލިގާއިން އިޝާރާތް ކޮށްލާފަ ކްރިސްޓޯސް އެދުނު. އެ ސިޓިން ރޫމްގެ ފާރުތަކާ ފަންގިފިލާގާވެސް ލާފާ ހުރީ ވަރަށް އަލި ވިލު ކުލައެއް. ދަމާފާ ހުރި ދޮރުފޮތިތަކާ އެލުވާފާ ހުރި ބޮޑު މަންދީލާގެ އިތުރުން ބަހައްޓާފާ ހުރި ބޮޑެތި ސޯފާތައްވެސް ހުރީ އެ ކުލައިގަ. އެކި ދިމަދިމާގަ ބަހައްޓާފާ ހުރި އެކި ސައިޒުގެ މާޓުކުރިތަކާ ސޯފާގަ އަތުރާފާ ހުރި ބާލީސްތައް ހުރީ ހުދުކުލައިގަ. ގަދަ މުށިކުލައިގެ ލަކުޑިން ހަދާފާވާ ތަޅުންގަނޑު އޮފުކަމުން ފަރުނީޗަރުތަކުގެ ރިވެލި ސާފުކޮށް ފެނޭ. ގޯތިތެރޭގަ ހައްދާފާވާ ވައްތަރުތަކުގެ ފިނިފެންމާތަކުން ޓުކުރިތައް ހުރީ ފުރިފަ. ދުވާ މީރު ވަހުން ބަނޑު ފުރި އަރާފާނެ ކަހަލަ. ތަނުގެ މެދަށްވާ ކަހަލަ ގޮތަކަށް ބަހައްޓާފާ ހުރީ ބޮޑު ބިލިގާއެއް. މެދަށްވުރެ މައްޗަށް ހުރި ފެންގަނޑުގެ މަތި ބެދިފާވަނީ ފިނިފެންމަލުގެ ފިޔަތަކުން. ބިލިގާ ކައިރީގާ ހުރި މީރުވަސްދުވާ ތެޔޮފުޅިތައް ފެނުމުން ތަނަށް ފެތުރިފާވަނީ ހަމައެކަނި މަލުގެ ވަސް ނޫންކަން ނަވީނަށް އެނގުނު. ވަރަށް ރީތި ތިން އަންހެންކުދިން ވެސް ތިބި. ކޮންމެ ކުއްޖަކުމެ ހުރީ ފެންއަޅަން ގެންގުޅޭ ކަހަލަ ކަރުދިގު ރިހިކުލައިގެ ދޯރެއް ހިފައިގެން. ބިލިގާގާ ހުރި ފެންގަނޑުގެ އަޑީގާ ހުރީ ކޯޗެއްކަމެއް ނަވީނަކަށް ނޭނގެ. އެ ހުރި އެއްޗެއްގެ ސަބަބުން ކުދި ބޮކިތަކެއް އަރާ އަޑު އިވޭ. އަވަސްކުރޭ، ކްރިސްޓޯސް އެދުނު. މީ ކޮންކަމެއް؟ ނަވީން ސުވާލުކުރި. ކިޔާދޭނަމޭ، ކްރިސްޓޯސް ޔަގީންކަމާއެކުގަ ބުނި. އެރޭ އަވަހަށް. ލައިގެން ހުރި ފޭރާމަށް ނަވީން އިޝާރާތްކޮށްލި. ބިލިގާއިން އެރެންވީ އަންނައުނާ އެއްކޮށްހޭ އަހާ ކަހަލަ ގޮތަކަށް. ކްރިސްޓޯސް ނޫނެކޭ ބުނުމުން ދެއަތަކަށް ބޯ ހޫރާލާފަ އެ ޝަރުތުވެސް ނަވީން ގަބޫލުކުރި. ފެންގަނޑު ފިންޏެއް ނޫން. ކޮންމެވެސް ގޮތަކުން އެ ފެންގަނޑުގެ ހޫނުމިން ހުރީ އާދައިގެ މިންވަރެއްގަ ހިފަހައްޓާފަ. ނަވީން ބިލިގާއަށް އެރި ހަމަޖެހިލުމާއެކު ދޯރުތައް ހިފައިގެން ތިބި ކުދިން އައިސް އޭގާ ހުރި އެއްޗެއް ބިލިގާއަށް އެޅި. ވަރަށް ލަސްލަހުން ފަރުވާތެރިކަމާއެކުގަ. އެކި އެއްޗިހި އެޅީ އެކި ވަރަށް. މިންތައް ކިޔާދޭން ކްރިސްޓޯސް ވަރަށް ގާތުގަ ހުރި. އެކަން ނިމުމުން އެ ތިން ކުދިން އެތަނުން ނުކުމެގެން ގޮސްފަ ދެން އެނބުރި އައީ އަނގުރު އަލިފާން އަޅާފާ ހުރި ބޮޑު މުޖުމަރާއެއް ހިފައިގެން. އެ މުޖުމަރާ ބޮޑުކަމުން ހަތް އުޅާގަނޑު ހަރުކޮށްފާ ހުރި. ކޮންމެ އުޅާގަނޑެއްގަ ކުއްޖަކު ހިފައިގެން ހުރި. ނަވީން އެރިގެން އޮތް ބިލިގާގެ ފައިލާކޮޅުގަ މުޖުމަރާ ބެހެއްޓުމުން އެކުދިން ނުކުތުމަށް ކްރިސްޓޯސް އިޝާރާތްކުރި. ލޯބި ކުދިންކޮޅެއް ދޯ؟ ސަމާސާ ރާގެއްގަ ކްރިސްޓޯސް ބުނެލި. ތީ މަގޭ ބަފާބެއަށް ވާން ހުރި މީހާ ދައްކާ ކަހަލަ ވާހަކަތަ؟ ނަވީން ސުވާލުކުރި. އެއްކޮޅުން މަ މިއުޅެނީ ކަލޭ ހާސްވިޔަ ނުދޭން. ކަބަޑެއް ހުޅުވާލާފަ ކުދިކުދި ފުޅިތަކެއް ނަގަމުން ކްރިސްޓޯސް ބުނި. އަނެއްކޮޅުން މަ މިއުޅެނީ މިކަމުގެ ބޮޑުކަން ވިސްނައިދޭން. އެ ފެނުނު އެއްވެސް އަންހެން ކުއްޖެއް ގައިގަ ފިރިހެނަކު ނުހުންނާނެ އިނގިލިވެސް ޖައްސާލާފައެއް. މިކަހަލަ ރަށަކުން މިޒަމާނުގަ އެ އުމުރުގެ އެކަހަލަ ރީތި ކުދިން ހޯދުމަކީ ކިހާ އުނދަގޫ ކަމެއްކަން އެނގޭނެ ނަވީނަށް. އެކަމަކު އެއީ މިކަން ކުރަންޖެހޭ ގޮތް. ކްރިސްޓޯސް ގެނައި ފުޅިތަކުގެ ނަންތަކަށް ބަލައިގެން އެކި ފުޅިން އެކި ވަރަށް މުޖުމަރާއަށް އެޅި. ބައެއް ފުޅިން އެންމެ ތިއްކެއް، އަނެއްބައި ފުޅިން ތިން ތިކި. އެއް ފުޅިން ބައިތިކި ވެސް އެޅި. އަހަރުމެން މި ފުޅިއަށް ކިޔަނީ އިމްޕީރިއަލް މެޖެސްޓީ. ފުޅިއެއް ދައްކާލަމުން ކްރިސްޓޯސް ބުނި. ވޯލްޑް ރެކޯޑް ފޮތުގަ އޮންނާނެ މީގެ ނަން. އައުންސެއްގެ އަގު އެނގޭތަ؟ 12,700 ޑޮލަރު. މީ ޝެނަލް ގްރޭންޑް. 4200 ޑޮލަރަށް އައުންސެއް. މީ 10,000 ހުވަނދުމަލާ 336 ފިނިފެންމަލުން އައުންސެއް ހަދާ ޖޯއި ސެންޓު. 800 ޑޮލަރަށް އައުންސެއް. ބަސް ހުސްވެފާ ބަލަހައްޓައިގެން ނަވީން އިން. ތަނަށް ފެތުރިގެން ދިޔަ އާދަޔާ ޚިލާފު މީރު ވަހެއްގެ ސަބަބުން ކަނދުރާ ހަރުލައްވަން ނަވީނަށް އުނދަގޫވި ކަހަލަ. ހިތުގެ ހިނގުން މަޑުޖެހިލި ކަހަލަ. ގައިގެ ބަރުދަން ލުއިވެ، ކަފަ މަލެއްހެން ނަވީން މައްޗަށް އަރަން ފެށި ކަހަލަ. އެކަމަކު، ކްރިސްޓޯސް ދައްކާ ވާހަކަ ނަވީނަށް އިވޭ. ނަވީން އޮތީ ހަމަހޭގަ. ނަވީން ވަދެގެން އައިއިރު ތި ފެނުނު މާތަކަކީ އާންމުކޮށް މިރަށުގަ ހެދޭ އެއްޗެއް ނޫނޭ. އެއީ ދުނިޔޭގެ އެކި ތަންތަނުން އެކި މުޑުވައް ގެނެސް ޚާއްޞަ ގޮތަކަށް ހައްދާފަ ހުރި އެއްޗެއް. ގްރީސްގަ މި މާތައް ހުންނާނީ މަދު ސިހުރުވެރިއެއްގެ އަތުގަ. މީ ސްޓްރޯބެރީ ހިލް. މީ ޖޫލިއާ ޗައިލްޑް. މިހިރީ މެޑާމް ހާޑީ. މީ ކެރަމަލް ކިސަސް. ކިޔާދެމުން ކްރިސްޓޯސް އެތަނުގަ ހިނގި. މީ ފްރެންކްލީ ސްކާލެޓް. މީ ސްވީޓް ވިގްރޯސާ. ދެން މީ ޓްރޮޕިކަލް ސަންސެޓް. ވާހަކަ މެދުކަނޑާލުމަށްފަހު، ނަވީން ނުދަންނަ ބަހުރުވަޔަކުން ކްރިސްޓޯސް ބަނދިވަރުތަކެއް ކިޔަން ފެށި. ބައެއް އަކުރުތަކަށް ދަމަމުން ލަސްލަހުން. ތަނަށް ވެރިވާން ފެށީ ފުސްކަމެއް. އެއީ އަލިފާނުން އަރާ ކަހަލަ ދުމެއް ނޫން، ދުންފިނީގެ ސަބަބުން މާހައުލަށް ވެރިވާ ކަހަލަ ފުސްކަމެއް. ފެނާރުން ފެން ފައިބާއިރު އިވޭ ކަހަލަ އަޑެއް ނަވީނަށް އިވެން ފެށި. ދެތިން ފަހަރަކު ވިދާލި. ކްރިސްޓޯސް އެއް ލަފްޒެއް އެތަކެއް ފަހަރަކު ތަކުރާރު ކުރަން ފެށި. 15 ވަރަކަށް މިނެޓަށް ފަހު ހުރިހާ އަޑެއް ކެނޑުނު. ފުސްކަމެއް ނުދޭ. މިމަހުގެ ހަނދުގެ ބުރު ހަމަވަންދެން އާރާބްގެ ބާރު ގަދަވާނެ. ކްރިސްޓޯސް ބުނި އަޑު އިވުނު. ކަލޭ ރައްކާތެރި ކުރަން އިތުރު ފަށަލަތައް ލާން އެބަ ޖެހޭ. އެހެންނޫނީ ކަލޭގެ ދުވަސް ދުއްވާލާނެ. ފުލް މޫނުގެ ވަގުތު އޭނާގެ ގައިން ހުރިހާ ބާރެއް ހުސްވާނެ. މަށަށް ލިބޭ ވަގުތަކީ އެއީ. މިފަހަރު އޭނަ ސަލާމަތެއް ނުވާނެ. ވެއްޖިއްޔާ؟ ނަވީން އެހި. ދެން އޭނަޔާ ކުޅެވޭނެ އެއްވެސް ސިހުރުވެރިޔަކު މި ބިންމައްޗަކު ނުހުންނާނެ. ފުސްގަނޑުގެ ތެރެއަށް ނުކުމެގެން އައިސް ނަވީން ގާތަށް ހުއްޓެމުން ކްރިސްޓޯސް ބުނި. އޭނަގެ ބާރުތައް ދެގުނަޔަށް އިތުރުވާނެ. އެހާ ހިސާބުން އޭނަ މިނިވަންވީ. އަންނާނެ ޒޯއީ ހޯދަން. ހެނދުނު ފެށި ގޮތަށް ކްރިސްޓޯސް ބޭނުންވާ ފެންވަރަށް އެކަން ކޮށް ނިންމާލެވުނުއިރު، އިރުއޮއްސި އަނދިރިވެއްޖެ. ގެޔަށް ދާން ދަތުރު ފެށީ ކްރިސްޓޯސްގެ ކާރެއްގަ. ކާރު ދުއްވީ ކްރިސްޓޯސް. ނަވީން ވެސް އިނީ ކުރީ ސީޓުގަ. ކްރިސްޓޯސް ދައްކަނީ ސިހުރުވެރިކަމުގަ އޭނަޔަށް ލިބިފާ ހުރި ތަޖުރިބާޔާ ބާރުގެ ވާހަކަ. ދިރިއުޅުމުގެ އެކި ކަންކަމުގަ ކާމިޔާބު ހޯދުމަށްޓަކާ ކްރިސްޓޯސް ސިހުރުގެ ބޭނުން ހިފި ގޮތާ ލިބުނު ބޮޑެތި ކާމިޔާބުތަކުގެ ވާހަކަ. އެ ވާހަކަތަކަށް ނަވީންގެ މާބޮޑު ޝައުގުވެރިކަމެއް ނެތް. ނަވީން ބޭނުންވަނީ އެހެން ވާހަކައެއް ދައްކަން. ކޮން ފިކުރަކަށް ގެއްލިފަ؟ ކްރިސްޓޯސް އެންމެ ފަހުން ސުވާލު ކުރި. ވަކި ފިކުރެއް ނެތް. ޖަވާބުގަ ނަވީން ބުނި. އެކަމަކު ވާހަކައެއް އަހާލަން ބޭނުން. ޒޯއީގެ ފައި ރަނގަޅު ކުރެވިއްޖިއްޔާ، މަ މިނިވަން ކޮށްދޭނަމޭ ކްރިސްޓޯސް ކަނޑައެޅިގެން ބުނެފަ، ދެން ކީއްވެ؟ ރަނގަޅު. ކްރިސްޓޯސް އެއްބަސްވި. މަ ބުނިން މިނިވަން ކޮށްދޭނަމޭ. އެކަމަކު، މަ ހިއެއް ނުކުރަން ޒޯއީގެ ފައި ކަލެއަށް ރަނގަޅު ކުރެވޭނެ ކަމަކަށް. އެކަކުވެސް ހިއެއް ނުކުރޭ. އެކަމަކު، ކްރިސްޓޯސްއަކީ މުސްލިމުން ދެކެ މާ ފޫހިވާ މީހެއްނު. ނަވީން ހަނދާން ކޮށްދިން. މަށަކީ މުސްލިމެކޭ. ރަނގަޅޭ. ވަރަށް ފަސޭހައިން ކްރިސްޓޯސް އެއްބަސްވި. އޭރު މުސްލިމުންނާ ބެހޭ ގޮތުން އިވިފަ ހުރި އަޑުތައް ވަރަށް ގޯސް. މިހާރު މަށަށް އެނގިއްޖެ ޓެރަރިސްޓަކަށް ވަނީ ވަކި މުސްލިމަކަށް ވެގެން ނޫންކަން. އެއީ ވަކި ދީނަކަށް އޮންނަ ކަމެއް ނޫން. ކަލެއަކީ ވަރަށް ރަނގަޅު ވަރަށް ތެދުވެރި މީހެއް. މަގޭ ދަރިފުޅަށް މަ ބޭނުންވަނީ ތިކަހަލަ މީހެއް. ކާރު ދުއްވަމުން ދިޔައީ ވަރަށް ހަލަބޮލި މަގެއްގަ. އާންމުކޮށް ފެންނަ ވަރަށްވުރެ ގިނަ މީހުން މަގުމަތީ އުޅުނު. ވަރަށް ގިނަ މީހުން ވައްކަޅިން ކްރިސްޓޯސްގެ ކާރާ ދިމާއަށް ބަލާހެން ނަވީނަށް ހީވި. އެކަމަކު، މުސްލިމަކު ކިހިނެއް މުސްލިމު ނޫން އަންހެނަކާ އިންނާނީ؟ ނަވީން ބަހަނާ ދެއްކި. ހުއްދައެއް ނުވާނެ. ކްރިސްޓިއަން އަންހެންކުދިންނާ މުސްލިމް ފިރިހެނުންނަށް އިނދެވޭނެ. ވަރަށް ހަމަޖެހިލާފަ ކްރިސްޓޯސް ބުނި. ކާކަށް އޮޅުވާލަން ތި އުޅެނީ؟ މާދަމާ ރޭ ކައިވެނި އޮންނާނެ، ހުރިހާ ކަމެއް ރެޑީ. ކުއްލިއަކަށް ކާރުގެ ބުރަކި ޖެއްސި. ކޮންމެވެސް ކަމެއް ދިމާވެގެން ޓްރެފިކް ހުއްޓުމަކަށް އައި. ކްރިސްޓޯސް ވަރަށް ހާސްވެފަ ވަށައިގެން ހޯދަން ފެށި. ނުބައެއް އެބަ އުޅޭ. ކްރިސްޓޯސް މަޑުމަޑުން ބުނި. މިތާ މިގަޑީގަ މިހާބޮޑު ޓްރެފިކެއް ނޯންނާނެ. ކްރިސްޓޯސް ކާރުގެ ދޮރުތައް ތަޅުލި. ކުއްލިއަކަށް ނަވީން އިން ދިމާއިން ދޮރުފަތުގެ ބިއްލޫރިގަނޑުގަ މީހަކު ޓަކިޖަހާލި. ވަރަށް ބާރަށް. އެމީހާ އެނބުރިގެން ހުރި ގޮތުން ނަވީނަކަށް މޫނެއް ނުފެނޭ. އަތުގެ އިޝާރާތުން އޭނަ ބުނީ ބަނޑުހައިވެފަވާ ކަމަށް. ނަވީން ޖީބަށް އަތް ކޮށްޕާލި. ދޮރު ނުހުޅުވާތި. ކްރިސްޓޯސް އިންޒާރު ދިން. މިރަށަކު ނޫޅޭނެ ސަލާންޖަހާ މީހުނެއް. އެކަމަކު އެހެރީ ފެންނާކަށްނު. ނަވީންގެ ހިޔާލު ތަފާތުވި. ވަރަށް އަވަހަށް ލައްޕާނަމޭ. ނޫނެކޭ. ކްރިސްޓޯސް ހަޅޭއްލަވައިގެންއިރު ނަވީން ދޮރު ހުޅުވައިފި. ކައިރީގަ ހުރި މީހާ ކުއްލިއަކަށް ނަވީނާ ދިމާއަށް އެނބުރިލި. ނަވީނަށް ހަމައެކަނި ފެނުނީ އޭނާގެ އަލިގަދަ ބޮޑު ދެ ލޯ. ރަތްކުލައިން ދިއްލިފަ ހުރި އެ ދެލޮލުގަ ކަޅިއެއް ނެތް. ދޮރު ލައްޕާ! ކްރިސްޓޯސް ހަޅޭއްލަވައިގެން، ދޮރު ލައްޕާ! ނަވީން ދޮރު ލައްޕަން ދޮރުގަ ހިފާލި ވަގުތު ކްރިސްޓޯސް ކުއްލިއަކަށް ކާރު ދުއްވާލި. ބުރު ނޭނގޭ ވަރަށް ފުރޮޅު އެނބުރިގަތުމަށްފަހު ފުރޮޅު ކަހާލާފަ ވަޒަނެއް ދިޔަހެން ކާރު އުދުހިގަތް. ކުރިމަތީގައި ކާރުގަ ޖެހޭނެކަން ޔަގީންވާތީ މޫނުމައްޗަށް ނަވީން ދެއަތް ހުރަސްކޮށްލި. ކުރިމަތީގަ ހުއްޓިފަހުރި ކާރުތަކުގެ ތެރެއަށް ކްރިސްޓޯސްގެ ކާރު ވަދެގެން ދިޔަ. އެއީ އެތަނުގަ ހުރި އެއްޗެއް ނޫން، އެއީ އަވާމެންދުރެއް. ކުލަކޮށް ފެންނަން ހުރި ހިޔަނިތަކެއް. ކުއްލިއަކަށް މުޅި މަގު ފަޅުވި. ކޮންމެވެސް ޖަނަވާރެއް ހޭރިގެން އަޑުން މާހައުލު ގުގުމާލި. މަ ބުނީމެއްނު ދޮރު ނުހުޅުވާށޭ. ކްރިސްޓޯސް ބުނި. އާރާބޭ އެއީ. މަށަށް ކިހިނެއް އެނގޭނީ؟ ބިރުގެންފައި ނަވީން ބުނި. އެހާ ބިރުވެރި ލޮލެއް މަ ނުދެކެން ދުވަހަކުވެސް. އޭނަޔަކަށް ކަލޭ ގަޔަކު އަތެއް ނުލެވޭނެ. ހަމަޖެހިލުމަށް މަސައްކަތް ކުރަމުން ކްރިސްޓޯސް ބުނި. އޭނަ ބޭނުންވީ އޭނަގެ ބާރު މިހާރު ކިހާ ގަދަކަން އަހަރުމެންނަށް އަންގާލަން. މުޅި ތަން އޭނަޔަށް ކޮންޓްރޯލް ކުރެވޭކަން ދައްކާލަން. މަ ބިރުގަންނާނެތަ؟ އެކަމަކު، މަ ބިރުގަނޭ. ހިތުގެ ވިންދު އަވަސްވެފައިވާ ނަވީން ބުނި. ޒޯއީއާ ނީނދެފިއްޔާ ކަލޭ އަތުން މަ މަރުވާނެ. އިނދެފިއްޔާ އެކަލޭގެ އަތުން މަ މަރުވާނެ. ރަނގަޅު މަޅިއެއްގަ މަސަރު ޖެހިފަ މިއޮތީ. މާ ރަނގަޅުވީސް ކަންނޭނގެ ސަމަދު އަތުން މަރުވި ނަމަވެސް. އަހަރުމެން ރަށު މީހުން މިއޮތް ކިޔާ އެއްޗެއް އޮންނާނެ. ދިނަސް ނުދިނަސް ކަނޑާ ކަނޑާ ބަންގަޅީސް. ޒޯއީ އޮތީ ހޫނުފެން ބިލިގާގެ ތެރެއަށް އެރި، ދެލޯ މަރާލައިގެން. ފެންގަނޑަށް އަޅާފައިވާ ލެވެންޑާގެ ވަހުން ޒޯއީގެ ސިކުނޑިއަށް ލޮޑުކަން ލިބެމުންދިޔަ. އެތަކެއް ޒަމާނެއް ވަންދެން ޒޯއީ ދުށް ހުވަފެނުގަ ކުލަޖެހުމުގެ ވަގުތު ކައިރިވަނީ. ޒޯއީގެ ހަނދާނަށް އަންނަނީ އާރާބާ ފުރަތަމަ ދިމާވި ގޮތް. އެއީ، ސިހުރު ހެދުމުގަ ކްރިސްޓޯސް ބޮޑެތި ކާމިޔާބުތަކެއް ހޯދި ދުވަސްވަރެއް. ކްރިސްޓޯސް ކުރާ އަމުރުތަކަށް ތަބާވާ އެތަކެއް ޖިންނީން އޭރުވެސް ތިބޭ. އެވަރުން ނުފުދުނީ. ކްރިސްޓޯސް ބޭނުންވީ މާރިދެއް ނުވަތަ އިފްރީތެއް އަޅުވެތިކުރަން. އާރާބް ހައްޔަރުކޮށްގެން ގެނައިރު އާރާބަކީ ބަލިކަށިވެ ވަރުދެރަވެފައިވާ މަޚްލޫގެއް. އެއީ، ވަށްބުރު ހަމަ ހަނދު މެދުއުޑުގަ ހުރި ވަގުތެއް. އިންސާނެއްގެ ސިފައިގަ އޮތް އާރާބް ފުރަތަމަ ފެނުމާއެކުގަވެސް ޒޯއީގެ ހިތް އާރާބަށް ހަދިޔާ ކުރެވުނު. ލިބުނު ކާމިޔާބާ މެދު ކްރިސްޓޯސް ފަޚުރުވެރިވަނިކޮށް، މެދުއުޑުން ހަނދު ލަނބާލި. ކުއްލިއަކަށް އާރާބް ތެދުވި. ޖަހާފަ ހުރި ހިލިހިލާތައް ކުނޑިކުނޑިކޮށްލި. އޭނާ ހުރީ ރުޅިއައިސް ރަތްވެފަ. ހުރި ފިޔަވަޅުމަތިން ގުޑާނުލާ ޒޯއީ ހުރި. ޒޯއީ ފެނުމާއެކު އާރާބް ހަމަހިމޭންވި. ޒޯއީއަށް ހިނިތުންވެލި. ރަނގަޅަށް ވިސްނާލިއިރު ޒޯއީއަށްވެސް ހުރެވުނީ ހިނިތުންވެގެން. ލޯބީގެ ގޮށް ބާރުވީ އެހިސާބުން. އާރާބާ ޒޯއީ ގުޅޭކަށް ކްރިސްޓޯސް އެއްގޮތަކަށްވެސް ގަބޫލެއް ނުވި. އެކަމަކު، ޒޯއީ ދެކެވާ ލޯބިން ކްރިސްޓޯސް ކެތްކޮށްލައިގެން ހުރީ. ކްރިސްޓޯސްގެ ރުހުން އާރާބަކަށް މުހިއްމެއް ނޫން. ލޯބީގެ އުފާވެރި އެތަކެއް ދުވަހަކަށްފަހު، އާރާބް ވަކިވެގެން ދިޔައީ އަލުން އެނބުރި އައިސް ކައިވެނި ކުރާނެ ކަމުގެ ޔަގީންކަން ޒޯއީއަށް ދީފަ. މި އައީނު. އާރާބްގެ އަޑު ޒޯއީއަށް އިވުނު. ކުއްލިއަކަށް ޒޯއީ ލޯ ހުޅުވާލި. އާރާބްގެ ނޭފަތް ކިރިޔާ ޒޯއީގެ ނޭފަތުގަ ނުޖެހޭކަން. ތަޅުލާފަ ހުއްޓަ ކިހިނެއް ވަނީ؟ އުފާވެފަ ޒޯއީ ބުނި. މަގޭ ކާރި ތި އަހަނީ؟ އާރާބް ވައިއަޑުން ބުނެލި. އެބުނާހެން ހީގެންފަ ބިލިގެން ތެދުވަމުން ޒޯއީ ބުނި. ކޮބާތަ ބައްޕަ ދޭން އުޅޭ ސަޕްރައިޒަކީ؟ އެ ސުވާލު އާރާބަކަށް މުހިއްމެއް ނޫން. އާރާބް ހުރީ ކަޅި ޖަހާނުލާ ޒޯއީއަށް ބަލަން. ބޭނުންނަމަ، ޖަހައިގަނެގެން ވެސް ޒޯއީ ގެންދެވިދާނެ. އާރާބްގެ ބާރު އެތައް ގުނައަކަށް ގަދަވެފަވާތީ، ޒޯއީ ގެއްލުވާލުމަކީ އެހާ އުނދަގޫ ކަމެއް ނޫން. ބޭނުންވާ ހަމައެކަނި އެއްޗަކީ ޒޯއީގެ ރުހުން. ޒޯއީ ބޭނުމީ ޒޯއީގެ ކައިވެނި މި ރަށުގަ ކުރަންތަ؟ އާރާބް ސުވާލު ކުރި. ނޫނީ މަ ދިރިއުޅޭ ތާކަށް ގޮސް މަގޭ އާއިލާގެ މީހުންގެ ކުރިމަތީގަ ކުރަންތަ؟ ވިލުކުލައިގެ ފަށުވި ހެދުން ބޮލުން ވައްޓާލުމަށްފަހު ޒޯއީ ވިސްނާލި. ޒޯއީގެ ނަޒަރުގަ ކައިވެންޏަށް ބައްޕަގެ ރުހުން ލިބިއްޖެ. ބައްޕަގެ އެތަކެއް ރައްޓެހިންނެއް ހަފްލާއަށް އަންނާނެ. އެހާ އޮމާންކޮށް ހުރިހާ ކަމެއް ދަނިކޮށް، ހަލަބޮލިކޮށްލުމުގެ ބޭނުމެއް ނެތް. ބައްޕަ ބޭނުންވާ ގޮތަށް ހަދާނީ. ޒޯއީ ދެކޭގޮތް ހާމަކުރި. ކްރިސްޓޯސްގެ ކާރު ދަތުރުކުރަމުން ދިޔައީ ވަރަށް ހަލުވި ދުވެއްޔެއްގަ. ކައިވެނީގެ ސަބަބުން ނަވީންގެ ދިރިއުޅުމަށް އަންނާނެ ރަނގަޅު ބަދަލުތައް ކްރިސްޓޯސް ވިސްނައިދިން. ކޮން ކަމަކާތަ ނަވީން ވިސްނަންވީ؟ ވިސްނައިދޭ ރާގެއްގަ ކްރިސްޓޯސް ބުނި. މަށަށް އެނގޭ އެލީސިއާ ދެކެ ނަވީން ވަރަށް ލޯބިވާކަން. އެކަމަކު، މަގޭ ދަރިފުޅާ ބަލާފަ ކާކު އެއީ؟ ތި ބޮލުގެ ނާށިގަނޑު ތެރޭގަ ސިކުނޑިއެއް ނެތީތަ އަޅެ؟ ނަވީނަށް އެނގޭތަ އެލީސިއާ ވީ ކޮންތާކުކަން؟ ކޮން ދުވަހަކު އެންމެ ފަހުން އޭނަ ވާހަކަ ދެއްކީ؟ ނަވީނަށް ޝައްކުވާން ފެށީ އެ ހިސާބުން. އިރުކޮޅެއް ވަންދެން ކްރިސްޓޯސްއާ ދިމާއަށް ބަލަހައްޓައިގެން ނަވީން އިން. ކްރިސްޓޯސްގެ މޫނުމަތިން ފާޅުވީ ނުތަނަވަސްކަން. ކޮބާ އޭނަ؟ ހަރުކަށި ރާގެއްގަ ނަވީން އެހި. އޭނަ މަތިން ހަނދާން ނައްތާލާ. ކްރިސްޓޯސް އެދުނު. ލައްޕާލާ އެ ފޮތް. މަ މި އަހަނީ ކޮބާހޭ އެލީސިއާ؟ ނަވީންގެ ރާގު ހައްތަހާ ހަރުކަށިވި. ކަލޭ ތީ ހާދަ ނުބައި މީހެކޭ. ކްރިސްޓޯސް ކާރު ހުއްޓި. ނަވީނާ ހަތަރުކަޅި ހަމަކުރި. މަގޭ ނުބައިކަން ކަލެއަށް އަދި ނޭނގެނީ. ކްރިސްޓޯސް ރުޅި ކޮންޓްރޯލް ކުރަމުން ބުނި. މަ ބޭނުންނަމަ، ޝަކުވާ ކުރާނެ އެއްވެސް ފުރުސަތެއް ކަލެއަށް ނުދީ، ޒޯއީގެ ފިރިޔަކަށް ކަލޭ ހެދުނީސް. މަ ބޭނުންނަމަ، އެލީސިއާ މިހާރު ގެއްލުވާލާނެތާ ކޮން ޒަމާނެއް؟ ކަލޭމެން ދެމީހުންގެ ލޯބީގެ ޑްރާމާ މަށަށް ނޭނގެނީކީ ނޫނޭ. ނަވީން ބޭނުންތަ އެލީސިއާގެ މޫނު ދެކެން؟ ނަވީންގެ ހަތަރެސްފައި ފިނިވެގެން ދިޔަ. ދޭނެ ޖަވާބެއް ނޭނގުނު. ކްރިސްޓޯސް ކާރު އަނބުރާލީ އައި ކޮޅަށް. މަ ބުނީމަ ފަހަރެއްގަ ނަވީން ގަބޫލު ނުކޮށްފާނެ. ކްރިސްޓޯސް ބުނި. އަމިއްލަ ދެލޮލުން ބަލާލާ. ކްރިސްޓޯސް ފުރަތަމަ ދިޔައީ އާރާބް ހަލާކުކޮށްލި ކާރު ނަވީނަށް ދައްކަން. އެ ކާރު ވައްދާފަ އޮތީ ފަޅު ގެޔަކަށް. އެ ގެޔަށް ދެވުމުން ނަވީން ކާރުން ފޭބި. ހަލާކުވެފައިވާ ކާރަށް ވެފައިވާ ވަރު ފެނުމުން ނަވީން ހައިރާންވި. އެއީ ކްރިސްޓޯސްގެ ކާރު. ނަވީނަށް އެކަން ކަށަވަރު. އެކްސިޑެންޓް ވީތަ؟ ނަވީން ސުވާލު ކުރި. ޒޯއީގެ ކައިވެނި ނަވީނާ ކުރާ ގޮތަށް ހަމަޖެއްސީމާ އާރާބް ގާތަށް ރުޅިއައީ. ހުޅުވިފަ ހުރި ކާރުގެ ޑިކީ ލައްޕާލަމުން ކްރިސްޓޯސް ބުނި. މަގޭ ގައިގަ އަތްނުލެވުނީމަ ހުރިހާ އަދަބެއް ދިނީ ކާރަށް. ބިރުން ގޮސް އެލީސިއާ ހޭނެތުނީ. ފަހުން ބެލިއިރު ނޭވައެއް ނުލާ. ޑޮކްޓަރު ބުނީ ބިރުން ގޮސް ހާޓްއެޓޭކެއް ޖެހުނީއޭ. ނަވީންގެ ލޮލުން ފޭދުނު ކަރުނަ ބިމަށް އޮހުމުގެ ކުރިން ނަވީން ފޮހެލި. ދުށް ހުރިހާ ހުވަފެން ބިލާހަކަށް ވެގެން ނިމުނީ. އެލީސިއާގެ ހަނދާންތައް ފިޔަވާ އެހެން އެކައްޗެއް ވެސް ނެތުނީ. ވަޅުލީތަ މިހާރު؟ ކުރެހިފައިވާ އަޑަކުން ނަވީނު އެހި. އެލީސިއާގެ މޫނު ދެއްކުމަށްޓަކާ ނަވީން ގޮވައިގެން ކްރިސްޓޯސް ދަތުރު ފެށި. ދަތުރު މަތީގަ އެކަކުވެސް ވާހަކައެއް ނުދައްކާ. އެކަމަކު، ކޮންމެވެސް މީހަކާ ގުޅައިގެން ކްރިސްޓޯސް ވާހަކަތަކެއް ދެއްކި. ކްރިސްޓޯސް ކާރު ވެއްދީ ފައްޅިއެއްގެ ގޯތި ތެރެއަށް. ކާރުން ފައިބައިގެން ދެމީހުން އެކުގަ ފައްޅި ތެރެއަށް ވަން. މަ ބުނެފަ އޮންނާނީ ވަޅުނުލާ އިހަށް ބާއްވައްޗޭ. ކްރިސްޓޯސް މަޑުމަޑުން ބުނި. މަ ބޭނުން ނަވީނަށް ދައްކަން. ބޭރުފުށުން އެއްވެސް ޒަޚަމެއް ފެންނާކަށް ނެތް. އެލީސިއާ ބާއްވާފަ އޮތް ސަންދޯއް މާ ދުރުން ނަވީނަށް ފެނުނު. ސަންދޯކުގެ މަތިގަނޑު ހުރީ ހުޅުވާފަ. ކައިރިގަ ދެމީހަކު އިސްޖަހާލައިގެން ކޮޅަށް ތިބި. ނަލަ ހައްދާފައި އޮތް އެލީސިއާ އޮތްލެއް ރީތިކަމުން ނަވީނަށް ހީވީ ދެންމެ ދެންމެ އޭނަ ތެދުވެދާނެހެން. އެކަމަކު ނުތެދުވި. ނުރޯން ހިތްވަރުކޮށްގެން ހުއްޓާ ނަވީނަށް ރޮވެން ފެށި. ކްރިސްޓޯސް ހިތްވަރުދިން. އެލީސިއާގެ އަތްމަތީގަ ނަވީން އަތް ބާއްވާލި. މަރުވެފާތޯ ޔަގީންކުރުމަށްޓަކާ. އެ ހަށިގަނޑު އޮތީ ފިނިވެފަ. އެލީސިއާ ނޭވާއެއް ނުލާ. އިސްޖަހާގެން އިރުކޮޅަކު ހުރެލާފަ ނުކުތުމަށްޓަކާ ނިކަން ބާރަށް ނަވީން ހިނގާގަތް. ކުރެވޭ ވަދާޢަކީ މީ ދުނިޔޭގެ ޢާލަމުން ޔާރާގެ ޙައްޤުގާ މާތް މަރުވާން ޤަބޫލުވާތީ. ލިބޭ އަނިޔާ ކަރުނައިގާ ނިމޭ ދުނިޔެ މަދަދު އެދެމޭ ހިތާއޭ، މަދަދު އެދެމޭ ހިތާއޭ. ލިބޭ އަނިޔާ ކަރުނައިގާ ނިމޭ ދުނިޔެ. ފުރިހަމަ ވަށް ބުރެއް ދުނިޔެއަށް ދައްކަމުން ހަނދު ފެނުން ތޮޅެލި. ކޯރުގެ ފެންގަނޑު ރިހިން ގިރިޓީ ކުރަމުން މެދުއުޑާ ދިމާޔަށް ހަނދު މިސްރާބް ޖެހި. އެހެން ރޭތަކަށްވުރެވެސް މަޑުމަޑުން ކަހަލަ. ކޮތަރި ވިލާގެ ލަސްކަރު އުޑުގާ އަދަބުވެރިކަމާއެކުގާ އެތުރިފާވޭ. ޖިންނީންގެ ފައުޖެއް ބިމުގާ ރުކުރުވާލި. މާހައުލަށް ވެރިވެފާވަނީ އާދަޔާ ޚިލާފް ހަމަހިމޭންކަން. ހާދިސާއެއް ހިނގަން އުޅޭކަން ދެނަހުރީ މަދު ބައެއް. ޒޯއީގެ ގެޔަށް ވެރިވެފާވަނީ ހަލަބޮލިކަން. ކުލަބޮކިން ހުޅުދާންކޮށް ޒީނަތްތެރިކޮށްފާވާ ގެ ހީވަނީ ކާވެންޏަކަށް ނަލަހައްދާފާވާ އަލަތު އަނތްބެއްހެން. ކާވެނިކުރާ ވަގުތު ކާރިވަމުން އައި. ނަވީން ހުރީ ކޮޓަރީގެ ލޯގަނޑު ކައިރީގަ. ތި ކާވެނި ކުރަންތަ ހަމަ ތިއުޅެނީ؟ މީހަކު ބުނިއަޑު ނަވީނަށް އިވުނު. ސިއްސާގެން ގޮސްފަ ތެދުވެ ނަވީން ފަހަތް ބަލާލިއިރު، ނުދަންނަ ފިރިހެނަކު ވަރަށް ގާތުގާ ހުރި. އެއީ އިންސާނެއް ނޫންކަން ނަވީނަށް އެނގެން މާ ގިނައިރެއް ނުނެގި. ފުރަތަމަ ކަމަކީ، ދިވެއްސަކާ ވައްތަރު ނޫން މީހަކު ދިވެހި ބަހުން ވާހަކަ ދެއްކިކަން. ދެވަނަ ކަމަކީ، ސީދާ ނަވީންގެ ފުރަގަހުގަ އެމީހާ ހުރިއިރުވެސް، ލޯގަނޑުން އޭނަ ނުފެނު. އެއްފަހަރު ލޯގަނޑަށް، އަނެއްފަހަރު އޭނާޔަށް ނަވީން ބަލާލި. ނަވީންގެ ހިތްބުނި އެއީ އާރާބް. ރަނގަޅަށް ތި ހީވީ. އާރާބް ބުނި. އެނގޭ މިވަގުތު މަށަކަށް ކަލޭގަޔަކު އަތެއް ނުލެވޭނެކަން. އެކަމަކު، މިރޭގެ ހަނދު މެދުއުޑުން ލަނބާއިރު، މާނަޔަކީ 12:31ގަ މަ ދުނިޔޭގަ ހުރެއްޖިއްޔާ، ދެން މަށެއް ނުހުއްޓުވޭނެ. ޒޯއީ ލޯބިވަނީ ކާކު ދެކެކަން އެނގި ހުރެ، އޭގެ ނާޖާއިޒް ފައިދާ ނުނަގާ ނަވީން. ފަހުން މަ ނުކުރާނަން މާފެއް. ނަވީން ވިސްނާލި. އެލީސިއާ ނެތް ދުނިޔެއެއްގަ ޒޯއީގެ ފިރިޔަކަށް ވުމަކީ ނަވީނަށް އެހާ ގޯސް ނިމުމެއް ނޫން. އެކަމަކު، އާރާބާ ކުރިމަތިލުމަކީ ނަވީނަށް ކުޅަދާނަ ކަމެއް ނޫން. މަ ނާޖާއިޒް ފައިދާ މި ނަގަނީ. މަ ބޭނުންވެގެން ކުރާ ކާވެންޏެއްތަ މީ؟ މިހެން ހަދަމާ ޒޯއީ ގޮވައިގެން ކަލޭ ނައްޓާލާ. ނަވީން ލަފާދިން. ހުރިހާ މައްސަލައެއް ހައްލުވި. މަ ޒިންމާވާކަށް ނުޖެހޭނެ، ކަލޭ ބޭނުން ކަންތައް ވެސް ވީ. ޒޯއީ އެއްބަސްވިނަމަ، މިހާރު ތިކަން އޮންނާނީ ނިމިފަ. އާރާބް ޖަވާބުދިން. އާރާބަށް ވިސްނާދޭން ނަވީނަށް ކުރެވޭނެ އިތުރު ކަމެއް ނެތް. މަށަކަށް ދެމީހުންގެ ހިތެއް ނުރުއްސޭނެ. ލައިގެން ހުރި ކޯޓުގެ އަތުކުރި ރަނގަޅުކޮށްލަމުން ނަވީން ބުނި. ހުރިހާ ކަމެއް އެނގި ހުރެ ޒޯއީއާ މަ ކާވެނި ކުރަންޏާ، ހަމަ އެނގި ހުރެ އާރާބުވެސް ތި ވާހަކަ ދައްކަނީ. މަށަށް އެބައޮތްތަ ޗޮއިސް؟ ތިބުނާ ވަގުތެއް ޖެހެންދެން މަ ބަލާނަން ކާވެނި ލަސް ކުރެވޭތޯ. އޭރުން ތީގެ ތެރެއިން ކޮންމެސް އެކަކު ދުނިޔޭގަ ހުންނާނީ. ގޮތެއް ނިންމަން މަށަށް ފަސޭހަވާނެ ނޫންތަ؟ ނަވީން ފަހަތް ބަލާލިއިރު އާރާބެއް ނެތް. އޭނާ އައިގޮތަކަށް ގޮސް ނިމިއްޖެ. ނަވީން ފުން ނޭވާއެއް ބޭރުކޮށްލި. ފޯނު ނަގާފަ ޒޯއީއަށް ގުޅާލި. ޒޯއީގެ ފޯނު އެންގޭޖް. ޒޯއީ އިނީ ގޮނޑިއެއްގައި އިށީނދެލައިގެން ބައްޕަޔާ ވާހަކަ ދައްކަން. ނަލަހައްދާ މީހުން ޒޯއީ ވަށާލައިގެން ތިބި. އެކަކު މޫނު ރީތި ކުރާއިރު، އަނެކަކު އިސްތަށިގަނޑު ރީތި ކުރަމުން ގެންދިޔަ. އެއީ ކީއްވެ 12:40ގަ ކޮންމެހެން ކައިވެނި ކުރަން ޖެހެނީ؟ ޒޯއީ ސުވާލު ކުރި. އެއީ މި ކައިވެނީގެ އެންމެ ރަނގަޅު އިރުވަރު. ކްރިސްޓޯސްގެ ވާހަކަ ކުރުކޮށްލި. ބައްޕަޔަށް ގަޑިއަށް ނާދެވުނަސް މިރޭ ޖެހޭނެ ތި ކައިވެނި ކުރަން. ހަނދުގެ ތޫނު ހަނދުވަރު ބިމަށް ފެތުރިފާ އޮތް. ޖަންގަލި ތެރެއަށް ފެތުރިފާ އޮތީ ބިރުވެރި ހަމަހިމޭންކަމެއް. ވައިރޯޅި މަޑު، ދުންފިނީގެ އަސަރު ކުޑަ، ޖައްވުގާ ދަތުރުކުރާ އަލިގުޅަ ގިނަ ރެއެއް. ދުރުދުރުން ހޭރިގަންނަ ކޮންމެވެސް ޖަނަވާރަކަށް އެހެން ދިމާޔަކުން ރައްދުދޭ އަޑު ފިޔަވާ އެހެން އަޑެއް ނީވޭ. ރަފޭލްއާ ކްރިސްޓޯސް ހުއްޓިގެން ތިބީ ހޮހަޅައެއްކަހަލަ ތަނެއްގެ ކުރިމަތީގަ. ކްރިސްޓޯސް ހުރީ ފެންފުޅި ހިފައިގެން. ކަޅު ކުއްތާގެ 25އަކަށް ޖަނަވާރު ކްރިސްޓޯސްގެ އިޝާރާތަށް ތައްޔާރުވެގެން އެތަނުގަ ތިބި. ބޭރަށް ދޫނެރެގެން ނަގޫ ހަލުވާލަ ހަލުވާލާ އެސޮރުމެން ތިބީ ދަނޑިވަޅަކަށް ބަލަބަލަ. ދޭތެރެއަކުން ކަޅު ކުއްތާއެއް ކްރިސްޓޯސް ހުރަސްކޮށްފާވެސް ދޭ. އެއީ ޖިންނީން އެންމެ އާއްމުކޮށް ބަދަލުވެ އުޅޭ އެއް ސިފަ. ހާދަ ބައިވަރޭ، ކްރިސްޓޯސް މަޑުމަޑުން ބުނި. ކަލޭ ހީކުރީ އެންމެ ޖިންނިއެއްކަމަށްތަ މިރޭ މިނިވަންވާނީ؟ ވަރަށް ހަމަޖެހިލައިގެން ހުރެ ރަފޭލް ބުނި. އެ މަޅީގަ ހައްޔަރުވެފަ ތިބި ކިތަން އިފްރީތުން ތިބޭނެ؟ ގަޑިން ކިހާއިރެއް؟ އަދި އެބައޮތް 2-3 މިނެޓު، ކްރިސްޓޯސް ބުނި. ޔަގީންތަ މިތާ އެތެރޭގަކަން އޭނަ އޮތީ؟ އަހަރުމެން ބަލަން ތިއްބޭނު އަލިގުޅަ މިތަނަށް ވެއްޓިފަ ފުރޮޅެމުން ފުރޮޅެމުން އެތެރެއަށް ވަނީ. ރަފޭލް ހަނދާންކޮށްދިން. މިރޭ ދެން އޭނަޔަށް އެ ހޮހޮޅައިން ނުކުމެވިގެން ނުވާނެ. ކަލެޔަށް އެކަނި ވާނެތަ މިކަން؟ ކަލޭ ދިޔަޔަސް މަ އެކަންޏެއް ނުވާނެ. ކެތްތެރިކަން ކުޑަވެފައިވާ ކްރިސްޓޯސް ބުނި. ހިތްވަރުދީފާ ހިސާބުން ރަފޭލް ވަކިވި. ހަނދު މެދުޖެހުނު ދަނޑިވަޅު ފާހަގަކުރުމަށްޓަކާ ގަޑިއެއް ބަލަހައްޓައިގެން ކްރިސްޓޯސް ހުރި. ސިކުންތުކޮޅަކަށް ވެފާ ވަނިކޮށް، ކުއްލިއަކަށް ބާރު ވައިރޯޅިއެއް ޖެހިލި. ހީވީ ވަރަށް ތިރިތިރިން ވަރަށް ބާރަށް އެއްޗެއް ދުވެފާ ދިޔަހެން. ކްރިސްޓޯސް އަރިއަޅާލިވެސްމެ. އެއްޗެއް ދިޔަތަނެއް ނުފެނޭ. ދެން ބަލާލިއިރު ހޮހޮޅައެއް ނެތް. ކުއްތާތައް ގޮވަން ފެށި. ވަގުތު ޖެހުނީކަން ކްރިސްޓޯސަށް ޔަގީން. ކުރެވޭނެ ކަމެއް ނެތް. ސިހުރުގެ ބާރުގަ ހޮހޮޅަ އަލުން ފެންނަވަރު ކްރިސްޓޯސަށް ކުރެވޭ. ފެނުމާއެކުގަ ގެއްލޭ. ކްރިސްޓޯސްގެ އަތުގައި ފެންފުޅީގެ ފެންތައް އެތަން މިތަނަށް ބުރުއްސަން ފެށި. އެއިން ސަލާމަތްވުމަށްޓަކާ ކުއްތާތައް ދުވަން ފެށި. އެއް ކުއްތާގެ ހަންގަނޑުގަ ފެން ޖެހުނު. ހީވީ ޕެޓްރޯލް އަޅާފަ އޮތް އެއްޗެއްގަ އަލިފާން ކަންޏެއް ޖެހުނު. ކުއްލިއަކަށް ހުޅު ރޯވި. ހަމަ އެހާ އަވަހަށް ހުޅުގަނޑާއެކުގަ އެ ކުއްތާވެސް ގެއްލުނު. ކްރިސްޓޯސަށް ލިބިފާ ވަނީ ބާރުގަދަ ހަތިޔާރެއް. މޮޔައެއްހެން ވަށައިގެން ފެންބުރުއްސަން ހުއްޓާ ބިޔަ ކަޅު ވިލާގަނޑަކުން ހަނދު ފޮރުވާލި. ފުން އަނދިރިކަމެއްގެ ތެރެއަށް މާހައުލު ގަނބާލި. ފުޅީގަ ހުރި ފެން ހުސްވުމާއެކު ކްރިސްޓޯސާ ކުއްތާތަކުގެ ހަރަކާތްތަކަށް ހުއްޓުމެއް އައި. ވަކިވަކިން ބައެއް ކުއްތާ އަޑުލައްވަން ފެށި. ބިރުވެރިކަމެއް ބޯމަތިވަމުން އަންނަ ކަހަލަ. ދެން ފެނުނީ ޖަންގަލީގެ އެކި ދިމަދިމާއިން އަލިގުޅަތައް މައްޗަށް އަރަން ފެށިތަން. ހީވަނީ ހަވާތަކެއް މައްޗަށް އަރައިގެން ދާހެން. އަޑުވެސް ހުރީ ދާދި އެކަހަލަ ގޮތަކަށް. ތަފާތަކީ މައްޗަށް އަރާފާ ނުގޮވާކަން. ކުއްލިއަކަށް ހޮހޮޅަ ފެނުނު. ކުއްތާތައް ދުވެފާ ގޮސް ހޮހޮޅައަށް ވަން. އެހިސާބުން ކުއްތާއެއްގެ އަޑެއް ނީވޭ. އަލިގުޅައެއް މައްޗަށް އަރާ ކޮންމެ ފަހަރަކު މުޅި ޖަންގަލި ދިއްލާލާ. ކްރިސްޓޯސް މަޑުމަޑުން ހޮހޮޅަޔާ ދިމާއަށް ހިނގައިގަތް. އެވަގުތު ބިންގަނޑު ގުޑައިގެން ދިޔަ. އެ އިވުނީ ކޮން އަޑެއްކަން ކްރިސްޓޯސަށް އެނގުނު. އަތުގައި އޮތް ފުޅި އެއްލާލުމާއެކު އާރާބާ ކުރިމަތިލުމަށްޓަކާ ކްރިސްޓޯސް އެނބުރުނު. ބިރު ކުޑަކަމަށް ދައުވާކުރާ ކްރިސްޓޯސްގެ ދެލޯ ތަންމިނަށް ހުޅުވުނު. ކުރިމަތީގާ ހުރި އިފްރީތުގެ ކަކުލާ ހަމަޔަށްވެސް ކްރިސްޓޯސް ނާރާ. ޖަންގަލީގާ ހުރި އެންމެ ދިގު ގަހުގެ ކުރި ހުރީ އިފްރީތުގެ އުނަގަނޑަށްވުރެ ތިރީގަ. ފަހަތަށް ޖެހުމުގެ ބަދަލުގަ ކްރިސްޓޯސް ހަޅޭއްލަވައިގަތް. އިފްރީތު އެއް ފިޔަވަޅު ފަހަތަށް ޖެހިލި. ކްރިސްޓޯސް ފުންމައިގެން މައްޗަށް އަރާފަ ބިންމައްޗަށް ޖެހިގަތުމާއެކު ގަސްތަކަށް ލޮޅުން އަރައިގެން ދިޔަ. އަނެއްކާވެސް އިފްރީތު އެއްފިޔަވަޅު ފަހަތަށް ޖެހިލި. ވާލުގެ ހުންނަ ކަހަލަ ބިޔަ ދެ ފިޔަގަނޑު ހުޅުވާލި. ދެން އިވުނީ އެހާތަނަށް ކްރިސްޓޯސްއަށް އިވުނު އެންމެ ޒީލަ ގަދަ އަޑު. އެ އަޑަށް ކިތަންމެ ގަހެއް މެދުން ބިންދައިގެން ދިޔަ. ބައެއް ގަސްގަހުގަ ހުޅު ހިފީ ކީއްވެގެން ކަމެއް ޚުދު ކްރިސްޓޯސްއަކަށް ވެސް ނޭނގެ. ކަންފަތުގެ ތޫރި ފަޅައިގެން ދިޔުމާއެކު އަރިއަޅާލައިގެން ކްރިސްޓޯސް ވެއްޓުނު. ކަންފަތުން ލޭއައިކަން ކްރިސްޓޯސްއަށް އިހުސާސްވި. ތެދުވަން ބާރު ލާއިރަށް ކްރިސްޓޯސް ވެއްޓޭ. ތަނަށް ހިމޭންކަން ވެރިވި. ކަލެޔަށް ލިބިފާ ތިހިރަ ބާރުގެ 1000 ގުނަ މިހާރު މަގޭ އެބަހުރި. އާރާބް ބުނި އަޑު އިވުނު. ކްރިސްޓޯސް އިސްއުފުލާފާ ބަލާލި. އާއްމުކޮށް ފެންނަ އިންސާނާގެ ސޫރައިގަ ޖެހިލުން ކުޑަ ގޮތަކަށް ބަލަހައްޓައިގެން ދާދި ގާތުގަ އާރާބް ހުރި. ތިމާގެ ބާރާ ދޭތެރޭ ބޮޑާވާ ކްރިސްޓޯސް ތިއޮތީ ތެދުވާނެ ބާރު ނެތިފަ. ބޮޑާ ރާގެއްގަ އާރާބް ބުނި. މަ މިހިރީ މިނިވަންވެފަ. މަ ބޭނުން ގޮތެއް ކަލެޔަށް ހެދިދާނެ. އާރާބްގެ ސުވާލަށް ކްރިސްޓޯސް ޖަވާބެއް ނުދިން. ދެރަ ގަބޫލުކުރުމަކީ ކްރިސްޓޯސްގެ މިޒާޖެއް ނޫން. އަބަދުވެސް ކްރިސްޓޯސްއަކީ އެންމެ ބާރުގަދަ މީހާ، ހިތު ހުރި ގޮތެއް އެހެން މީހުންނަށް ހަދާ މީހާ. ނުކުރެވޭނެ ގަބޫލެއް ދޯ؟ މަލާމާތް އެކުލެވިފައިވާ ރާގެއްގަ އާރާބް ބުނި. ހިނގާ އަހަރުމެންގެ ޒަމާންވީ ދެކޮޅުވެރިކަން މިހިސާބުން ނިންމާލަމާ. މީހަކަށް ނޭނގޭނެ މަގޭ އަމުރަށް ކަލޭ ކިޔަމަންވި ކަމެއް. މަށެއް ނުވެސް ބުނާނަން. ކަލޭގެ އަމުރަށް މަ ދުވަހަކުވެސް ކިޔަމަން ވީތަ؟ ގޮތްދޫކުރާކަށް ކްރިސްޓޯސް ބޭނުމެއް ނޫން. ކަލެޔަކަށް މަ ރަހީނެއް ނުކުރެވޭނެ. ކުޑަކަކުލެއްވެސް ނުޖެއްސޭނެ. ތީ ޒޯއީގެ ބައްޕަ. އާރާބް ކިޔަމަންތެރިކަމާއެކުގަ ކުޑަކަކޫ ޖަހަމުން ބުނި. ޒޯއީ ވަރަށް ލޯބިވޭ ބައްޕަ ދެކެ. މިރެޔަކީ ޒޯއީއަށް ވަރަށް އުފާވެރި ރެއެއް. މަށާ ޒޯއީގެ ކައިވެންޏަށް އެއްބަސްވެފަ ގޮތްދޫކުރޭ ކްރިސްޓޯސް. ކުއްލިއަކަށް ކްރިސްޓޯސްގެ ޖީބުން އެއްޗެއް ނެގި. މުށުތެރެއަށް އޭތި ލުމަށްފަހު އަތް ދަމާލާފަ އާރާބާ ދިމާއަށް ދިއްކޮށްލި. އިރުގެ ދޯދިތަކެއްހެން ކްރިސްޓޯސްގެ އިނގިލިތަކުގެ ތެރެއިން ވަރުގަދަ އަލިގަނޑެއް ފެތުރިގެން ދިޔަ. ހަމަ އެހާމެ ގަދަފަދަ އަޑެއްވެސް އިވުނު. ގަޑިއަށް ބަލަހައްޓައިގެން ޒޯއީ ހުރި. ބައްޕަ ބުނި ވަގުތު ޖެހެނީ. ބައްޕަގެ ޚަބަރެއް ނުވި. މެހުމާނުން ހަމަވެއްޖެ. އެންމެން އިންތިޒާރު ކުރަމުން ގެންދިޔައީ ރަސްމިއްޔާތު ފެށޭނެ ވަގުތަކަށް. ކައިވެނީގެ ރަސްމިއްޔާތު ރޭވީ ކްރިސްޓޯސް އޭނާ ބޭނުންވާ ގޮތަށް. ނަވީން ހުރީ އެކަމާވެސް ހިތްހަމަ ނުޖެހިފަ. އެކަމަކު، ގޮތްކިޔުމުގެ ހައްޤެއް ނަވީނަކަށް ނެތް. ޒޯއީ ފޯނު ނަގާފަ ކްރިސްޓޯސްއަށް ގުޅާލި. ފޯނުގެ ރިންގްޓޯން ޒޯއީއަށް ލިބޭ. ހަމަހިމޭންވެފައި އޮތް ޖަންގަލީގެ ތެރެއިން ފޯނު ރަނގަބީލުވާ އަޑު މަޑުމަޑުން އިވުނު. ފޯނު އޮތީ ކްރިސްޓޯސްގެ ޖީބުގަ. ކްރިސްޓޯސް އޮތީ ވެއްޓިފަ. އާރާބުވެސް އޮތީ ވެއްޓިފަ. އެކަކުގެވެސް ހަރަކާތެއް ނެތް. ކްރިސްޓޯސް ފޮނުވާލި ހަމަލާ ދިފާއުކުރަން އާރާބް މަސައްކަތް ކުރި. އަރައިގެން ދިޔަ ހުދު އަލިގަނޑުގެ އަލި ގަދަކަމުން ބިންމަތީގަ ދުވަމުން ދިޔަ ހިނިތައް ސާފުކޮށް ފެންނަ ވަރުވި. އާރާބާ ކްރިސްޓޯސް ޚަބަރު ހުސްވެގެން ވެއްޓުނީ އެ ހިސާބުން. އެއީ ގަދަފަދަ ބާރަކާ ހަމަ އެހާ ގަދަފަދަ ބާރެއް ކުރިމަތިލާން ޖެހުނު ދަނޑިވަޅު. ފޯނުގެ އަޑަށް ހަރަކާތްކުރީ އާރާބް. އާރާބް ތެދުވެ، ވަށައިގެން ނަޒަރު ހިންގާލި. އެތަނުގެ މެދުގަ އޮތީ ހުސް ޖާގައެއް ހެދިފަ. ކޮޅަށް ހުރި ގަހެއް ހުރީ 25އަކަށް ފޫޓުގެ ދުރުގަ. އޭގެ ފަހަތުގަ ހުރި ގަސްތައްވެސް އެތަކެއް ހިސާބަކަށް ދާންދެން އޮތީ ލެނބިފަ. ބިމުގަ ވަޅުގަނޑެއް ހެދި އަލިފާން ރޯވެފަ އޮތް ނަމަ، ބޮމެއް ގޮވާފައިވާ ތަނަކާ އެތަނާ ދެމެދު މާބޮޑު ތަފާތެއް ނެތް. ކްރިސްޓޯސްއާ އާރާބްގެ ގަޔަކުވެސް އެއްވެސް ޒަޚަމެއް ނެތް. އެއީ އާދައިގެ މަޚްލޫގުންނަށް ނުވީތީ. ކްރިސްޓޯސްގެ ގައިގަ އަތް ނުލިޔަސް، ހިތުގެ ވިންދު ޖަހާ އަޑު އާރާބަށް ނީވޭތީ، އެ ހަށިގަނޑުގަ ވިންދު ނެތްކަން އާރާބަށް އެނގުނު. އަނެއްކާވެސް ފޯނު ރަނގަބީލުވާން ފެށި. ޒޯއީގެ ކޯލެއްކަން އެނގުމުން އާރާބް އިސްޖަހާލި. ކިތަންމެ ބާރު ގަދަޔަސް، ފުރާނަ އެޅުވުމަކީ އާރާބަށް ކުރެވޭނެ ކަމެއް ނޫން. ޒޯއީއަށް ކޮން ޖަވާބެއް މަ ދޭނީ؟ އާރާބް މަޑުމަޑުން ބުނެލި. މަށަށް ކެރޭނެ މަގޭ އަތުންނޭ ކަލޭ މަރުވީ ބުނަން. ޒޯއީގެ ހިތަށް ކިހާ އަސަރެއް ކުރާނެ؟ ކުޑަކުޑަ ބާރެއް ލިބޭއިރަށްވެސް ޖެހޭތަ ހަމަ ތިހާ ބޮޑާވާން؟ އާރާބް ކުރި އެއްވެސް ސުވާލަކަށް ކްރިސްޓޯސްއަކަށް ޖަވާބެއް ނުދެވޭނެ. އެކަން އެނގި ހުރެ އާރާބް ހިތާ ހިތުން ބުނެލި. ކިހާ ބޭކާރު ގޮތަކަށް ކަލޭ ތި މަރުވީ؟ ހުއްޓާނުލާ ރަނގަބީލުވި ފޯނުގެ އަޑު ކަނޑާލަމުން އާރާބް ބުނި. ގޮތްދޫނުކުރުމާ ކިބުރުވެރިކަން ނޫން އެހެން ކޮން ކަމެއް؟ މަށަކަށްނު ހުރިހާ ކަމެއް މި ޖެހުނީ. ކްރިސްޓޯސްގެ ކާރު ބާއްވާފަ އޮތީ ވަރަށް ދުރުގަ. އެ ކާރުގެ ޑްރައިވަރު އިންނަ ސީޓުގަ ކްރިސްޓޯސް ބޭންދީ އާރާބް ސީޓް ބެލްޓް ވެސް އެޅުވި. ދޮރު ލައްޕާފަ ކާރު ދުއްވާލި. އާރާބް އެ ކާރަކަށް ނާރާ. އެކަމަކު، މަގު މެދުގަ ހުރެގެން އެ ކާރުގެ ސްޕީޑް މަތިކުރީވެސް އާރާބް. ވިދުވަރެއް ފަދައިން ކާރު ގޮސް އޮބާލި. އޮބާލި ދިމާއިން ފުލުހުންގެ ތިން ކާރު ބަރިއަކަށް އަންނަތަން އާރާބަށް ފެނުނު. ކުލަ ބޮކިތަކުގެ އަލި މުޅި ހިސާބަށް ފަތުރަމުން، ސައިރަންގެ އަޑުން މާހައުލު ހޭލައްވަމުން. ކާރުތަކުގެ މިސްރާބު ހުރީ އަލިގަނޑު އެރި ދިމާޔަށް. އިވުނު ގަދަ އަޑު ކަންފަތާ ހަމަޔަށް ފޯރި މީހުން ހީކުރީ ކޮންމެވެސް އެއްޗެއް އެތަނަށް ވެއްޓުނީ ކަމަށް. އާރާބް ފޫއަޅުވާލާފަ ގައި ތެރެއިން ކާރުތައް ވަދެގެން ދިޔުމާއެކު، ދުންކޮޅެއްހެން އާރާބް ފެތުރިގެން ދިޔަ. ފުލުހުންގެ އެކަކަށްވެސް އެ މަންޒަރެއް ނުފެނޭ. ހާދިސާ ހިނގި ހިސާބަށް ދެވުމުން ފުލުހުންނަށް ލިބުނީ ހައިރާންކަމެއް. އެތަނުގަ ހިނގީ ކުޑަ ކަމެއް ނޫންކަން ޚުދު އެ ތަން ވެސް ހެކިދިން. އެހެން ނަމަވެސް، އާ އެއްޗެއް އެތާކުން ނުފެނުނު. ޔޫއެފްއޯ؟ އެކަކު ސުވާލު ކުރި. އޭލިއަން؟ މަވެސް މި ހިތަށް އަރަނީ ހަމަ ތިހެން. ފުލުހުންގެ ވަޒީފާގަ 19 އަހަރު ހޭދަކޮށްފަވާ މީހަކު ޖަވާބު ދިން. ލައްކަ މަންޒަރު މަށަށްވެސް ފެނިއްޖެ. މިވަރު ކަމެއް ނުދެކެން. ޒޯއީ ހުރީ ކަންބޮޑުވެގެން ގޮސް ރޮވެން ކައިރިވެފަ. އެކުވެރިންގެ މޫނުމަތިން ވެސް ފެންނަމުން ދިޔައީ ނުތަނަވަސްކަން. ކައިވެނީގެ ވަގުތު ފާއިތުވުމަކީ އެ މުޖުތަމަޢުގަ އާދައިގެ ކަމެއް ނޫން. ސުންޕާ ކަމެއް ގޮތުގަ ބެލެވޭ ކަމެއް. ޒޯއީ ކޮޓަރިއަށް ވަދެފަ ދޮރު ލެއްޕި. ފަހަތުން ނަވީން ވަން. އެނދުގަ އިށީނދެފަ ޒޯއީ މަޑުމަޑުން ރޯން ފެށި. ބައްޕަ އެހާ ނުގަބޫލިއްޔާ ކޮންމެހެން މި ހުރިހާ ކަމެއް ކުރީ ކީއްކުރަން؟ ޒޯއީ ޝަކުވާ ކުރި. ޒޯއީ. ނަވީން ބެލީ ވިސްނާދެވޭތޯ. ދެންވެސް މަ ބުނި ގޮތް ހަދާ. ބައްޕަ ނާންނަނީސް ކައިވެންޏެއް ނުކުރެވޭނެ. ބައްޕަ ނުބުނަނީސް ކެންސަލެއް ވެސް ނުކުރެވޭނެ. ބޮޑާހާކާ ރާގެއްގަ ޒޯއީ ބުނި. އެކަމަކު، ބައްޕަ އަޅެ ގުޅާލި ނަމަ ކިހާ؟ ޒޯއީގެ ފޯނު ރަނގަބީލުވި. ފޯނަށް އަރާފަ އޮތީ ޒޯއީ ދަންނަ ނަންބަރެއް ނޫން. ވީމަ، ފޯނު ނުނަގަން ފޯނަށް ބަލަހައްޓައިގެން އިން. ފޯނު ނެގީ ނަވީންގެ އެދުމުގެ މަތިން. ޒޯއީ ހަމައެކަނި ބުނި ޒޯއީގެ ނަން. ކުއްލިއަކަށް ހަޅޭއްލަވައިގެންފަ ނިކަން ބާރަށް ޒޯއީ ރޮއެގަތް. ދެވަނަ މިނެޓުގަ ޒޯއީ އިނީ ކާރުގަ، ފަހަތު ސީޓުގަ. ޒޯއީ ގާތުގަ ނަވީން ވެސް އިން. ބައްޕާ، ބައްޕާ، ޒޯއީ މަޑުމަޑުން ކިޔަމުން ދިޔަ. ހިތްވަރު ދިނުމުގެ ގޮތުން މޭގަ ޒޯއީ ލައްކޮށްލައިގެން ނަވީން އިން. އެއްއަތުން ޒޯއީގެ ބޮލުގަ ފިރުމަމުން ގެންދިޔަ. ޒޯއީގެ ލޮލުން ފައިބަމުން ދިޔަ ކަރުނައިގެ ސަބަބުން މޭކަޕް ހަޑިވެ ލޯ ރަތްވި. މޫނުގެ ތާޒާކަން ގެއްލި އަޑު ކުރެހުނު. އަދި ޔަގީނެއް ނޫނެއްނު އެއީ ޒޯއީގެ ބައްޕަ ކަމެއް. ކުޑަނަމަވެސް ހިތްވަރެއް ދޭން ނަވީން މަސައްކަތްކުރި. ބައްޕަ ދިރިހުރިނަމަ ކައިވެންޏަށް އައިސް. ވަރަށް ޔަގީންކަމާއެކުގަ ޒޯއީ ބުނި. ޕޮލިހުންނަށް ބައްޕަ ނޭނގި ހުންނާނެތަ؟ ތަންކޮޅެއް ބާރަށް ދުއްވަބަލަ. ކައްކޮށާރު ކައިރިއަށް ކާރު މަޑުކުރި. ފުލުހުންގެ ޑިއުޓީގަ އެވަގުތު ހުރި އެންމެ އިސް މީހާ ދޮރުމަތީގަ ހުރި. ކާރުން ފައިބައިގެން ކައިވެނީގެ ހެދުން ކޮށިކޮށްލައިގެން ދުވެފަ ޒޯއީ ވަން. ނަވީން އާދޭތޯއެއް ނުބަލާ. ގަބުރުގެ މޫނުމަތީގަ އަޅާފައި ފޮތިގަނޑު ހިއްލާލުމާއެކު ޒޯއީ އަރިއަޅާލި. ނަވީން ހުރީ އެފަދަ ކަމަކަށް ތައްޔާރުވެގެން. ޒޯއީ ސޮހުނީ ނަވީންގެ އަތު ތެރެއަށް. ކްރިސްޓޯސްގެ މޫނު ނަވީނަށް ވެސް ފެނުނު. އެ މޫނު ވަރަށް ތާޒާ. އެއްކަމެއް ނަވީނަށް ކަށަވަރުވި. ކްރިސްޓޯސް މަރުވުމުގެ މާނަޔަކީ އާރާބް ދުނިޔޭގަ ހުންނާނެކަން. އޭގެ ސަބަބުން ނަވީންގެ ހިތަށް ލިބުނީ ފިނިކަމެއް. ކަސްތޮޅުތައް ނެއްޓި، މިނިވަން ޖައްވަކަށް ނޭވާލެވުމުން ކުރެވޭ ކަހަލަ އިހުސާސެއްވެސް ކުރެވުނު. ފުލުސް މީހާޔާ ހަތަރުކަޅި ހަމަ ކުރުމަށްފަހު ނަވީން ބޯޖަހާލި. އެއީ ކްރިސްޓޯސްގެ ގަބުރު ކަމަށް އެއްބަސްވުމުގެ ގޮތުން. ވާހަކަ ދައްކާނެ ހިތްވަރު ހޯދަން ޒޯއީ ވަރަށް މަސައްކަތް ކުރަން ޖެހުނު. ބުނާ އެއްޗެއް ޒޯއީ ބުނަނީ ނަވީންގެ ކަންފަތް ކައިރީގަ ވަރަށް މަޑުމަޑުން. އަހާބަލަ، ކިހިނެއްހޭ އެކްސިޑެންޓް ވީ؟ ޒޯއީ ސުވާލު ކުރި. ނަވީން އެ ސުވާލު ކުރި. ކާރު ދުއްވުމުގަ ކްރިސްޓޯސްއަށް ލިބިފާވާ ކުޅަދާނަކަން ނަވީނަށް އެތައް ފަހަރަކު ފެނިފާވޭ. އަޅުގަނޑުމެންނަށް ކާރު ފެނުނުއިރު އެކްސިޑެންޓް ހިނގިތާ ވަރަށް ގިނައިރު ވެއްޖެ، ފުލުސް މީހާ ބުނި. އެ ހާދިސާ ހިނގި މަގުގެ ގޮތުން މީހަކަށް ނުފެނުނީ. އެކަމަކު ބައްޕަޔަކީ ވަރަށް މޮޅަށް ކާރު ދުއްވާ މީހެއް، ކަރު އެލުވާލައިގެން އިން ޒޯއީ ބުނި. އެކްސިޑެންޓެއް ނުވާނެ. ވެދާނެ ތީ ތެދަކަށްވެސް. ފުލުހުން އިންކާރެއް ނުކުރޭ. އިތުރު މައުލޫމާތެއް އަޅުގަނޑުމެންނަށް ލިބޭއިރަށް ޒޯއީއަށް އެ މައުލޫމާތެއް ފޯރުކޮށްދޭނަން. ޕޯސްޓްމޯޓަމްގެ ހުރިހާ ރިޕޯޓެއް ލިބެން ވަގުތުކޮޅެއް ނަގާނެ. ބައްޕަގެ ހަށިގަނޑު ހަވާލު ކުރާނެ މާދަމާ.